โอ้ จ้างฟ้อนงามๆ มาแล้ว แม่เข้าวัดพระธาตุศรีจอมทองเนาะ เอาสักตั้งก่อนดีกว่า โอ้ ท่านมหาเนอะ ท่านมหา นี่คณะจ้างฟ้อนนะฮะ แม่บ้านงามๆ เดินทางมาจากวัดพระธาตุเจ้าสิริจอมทอง นี่ป้อหลวงเนอะ ป้อหลวงหนวดทองคำนะเนี่ย โซนหน้านี่เนาะ กันเดียวขอปี้อ้ายโชเฟอร์ สารถีคนขับรถบริเวณด้านหน้าเด้อ ด้านหน้าตางองค์พระธาตุพุทธคยาจำลองด้านหน้านี่ห้ามจอดนะ ขอความกรุณากั๋น บ่ จ้างฟ้อนก่ำลังมากั๋น นั่งเลยเจ้า แม่ นั่งต๋ามสบายเลยเนอะ จดจื้อ ใผใค่ได้ซองมาตางนี้เนาะ ใผจะแหกหมานมา นะ ลูกเณรปักตางยาวกั๋น ลูกเณรปักตางยาว เออ นะ ปักตางยาว เอาซองเลยเจ้า เดี๋ยวป้อหลวงจรัญเอาสมุดมาหลายเล่มลองดู สมุดมาหลายเล่มลอง เออ ปี้ปักเลย เอา ใผใค่ได้ของดีมาตางนี้นะ โอ้ วันนี้คณะศิษย์พระเดชพระคุณหลวงปู่พระพรหมมงคลเนาะ จากวัดพระธาตุเจ้าสิริจอมทอง อดีตตี้ปรึกษาเจ้าคณะภาค 7 หลวงปู่นี่เปิ้นกึ๊ดเปิ้นสร้างมาหลายหลายตี้ ถึงแม้ว่าเปิ้นจะได้ละสังขารไป แต่ว่าตังลูกศิษย์ลูกหา อันเตว่าศิษย์ศิษย์โยมเจ้านะ เจริญพรเด้อ ยินดีต้อนรับพี่น้องสายบุญต่างๆ ก็เดี๋ยวจดแล้วก็เอามาตุ๊ลุงจะอ่านให้กั๋นเนาะ ว่าต๋อนนี้ท่านพระมหาเปิ้นไลฟ์สดทั่วประเทศ อันนี้นายอุทิศ คำแปง อันนี้ก็ร่วมทำบุญเนอะ ต้านลุก โอ้ ต้านลุกเวียงหนองล่องนะ ร่วมทำบุญมาแถมหนึ่งซองเนอะ ขอบคุณเนอะ แล้วก็มีนางจิดาภา คำแปง พี่น้องต้านลุกเวียงหนองล่อง ร่วมบุญมาแถมหนึ่งซองเจ้า สาธุ สาธุเนอะ เอาเลยเนอะ ศรัทธาญาติโยมใผจะเอาซอง ขอบุญกุศลได้ปกปักฮักษาเนอะ ป้อหลวงจรัญเอาสมุดมา ซองเสี้ยงแล้ว ซองมีอยู่นะโยมเนอะ จดจื้อ จดลายหมายจื้อ เดี๋ยวเอาปากกาเอาสมุดมาเนอะ ป้อหลวง นั่งต๋ามสบายเลยนะเจ้าเนอะ พี่น้องคณะจ้างฟ้อนจากวัดพระธาตุสิริจอมทองเนาะ วันนี้เป๋นวันดี วันเม็งก็สดใส วันไตก็หมดปอด พี่น้องศรัทธาญาติโยมตี้จะมาร่วมในก๋านทำพิธียก ทำพิธีบรรจุหัวใจ๋พระธาตุ บรรจุหัวใจ๋ หรือว่าพระบรมสารีริกธาตุเจ้า เจดีย์พุทธคยาจำลองนะ ซึ่งขณะนี้สร้างมาก็ 60 เปอร์เซ็นต์ 70 เปอร์เซ็นต์ ในช่วงนี้เฮาก็จะมีก๋านบรรจุพระบรมสารีริกธาตุเจ้า ฉะนั้นญาติโยมตังหลาย เดี๋ยว อ่านแล้ว อ่านแล้วเสียบเลย จะได้บรรจุนะ ซึ่งเจ้าภาพอุปถัมภ์วันนี้ก็ได้รับความอนุเคราะห์จากคุณแม่จันทร์ฟอง กิ่วแก้ว พร้อมด้วยบริษัทเพชรอินทรีย์ทรานสปอร์ต บริษัทเขมรัตน์ทรานสปอร์ต เปิ้นมาเป๋นเก๊าเจ้าภาพร่วมกับศรัทธาพุทธศาสนิกชนโดยทั่วไป จะได้มาร่วมด้วยช่วยกั๋น ยินดีเน้อ ลูกเณรวัดปากตางเจริญมาแล้ว โอ้ คณะนักเรียนก็มา มาเน้อ ลูกหลานเน้อ เดินจงกรมมาเลย วันนี้ได้รับบุญกั๋นทั่ว ขอบคุณท่าน ผอ. ด้วยเน้อ ได้น้อมนำเอาลูกศิษย์ลูกหานักเรียนมาร่วมบุญ มาดูเป๋นตั๋วอย่างนะลูกนะ เพราะว่าก๋านยก ก๋านบรรจุพระธาตุเป๋นยังไง เขาจะได้ฮู้ไว้เนาะ จะได้ฮู้ว่า เออ พิธีกรรมพิธีก๋านอันศักดิ์สิทธิ์นี่เป๋นอย่างอี้ มันจะมีตึงสี่ตำบลด้วยกั๋นเน้อ สังเวชนียสถานนี่นะ มีสถานที่ประสูติตรัสรู้ ปฐมเทศนา แล้วก็เสด็จดับขันธปรินิพพานนะ แล้วตอนนี้ท่าน ผอ. เอาลูกๆ มานั่งข้างในนี่ก่อน ลูกๆ นักเรียนมานั่งข้างใน จะไปกราบพระก่อนก็ได้นะ ไปกราบพระก่อนก็ได้ เจริญพรอาจารย์ เอาเลยเจ้า เอาเลยเจ้า เอา ก็มีเพิ่มเติมเนอะ อันนี้หมายมีนายวิชัยนะฮะ นางอุศนี รัตดา นี่เปิ้นร่วมทำบุญเนาะ มาจากปุ้นเน่อ รัตดากุลนี่เนาะ รัตดากุล ฮะ รัตดาลลิสกุลเนี่ย นี่ร่วมทำบุญเนาะ จากโขง ปุ้นเน่อ มาจากตำบลโขงเปา ร่วมทำบุญจ๋ำนวนแถมนึ่งซองเน่อ สาธุ สาธุ อนุโมทนา ญาติโยมตี้ฮ่วมทำบุญไปแล้วก็ดี มาเลยแม่ มาเขียนเลยเนอะ ซองยังมีอยู่ พานี ล่องทองนะฮะ อันนี้ปี้น้องจอมตองร่วมทำบุญมาแถมนึ่งซอง แล้วก็มียุพิน แซ่เตีย มาจากจอมทองเหมือนกั๋น ร่วมทำบุญมาแถมนึ่ง แม่หลวงจ้วยเขียนกั๋น แม่หลวงมาให้ แม่หลวงมาแล้ว เอาจดลายหมายนาม เอากระดาษ A4 ไปก่อน เอาสมุดมา เอาปากกามาเพิ่มเติม เอาปิ๊ดมา แม่หลวง แล้วจดเลยไหม จดเลย เออ นะ ขออนุโมทนาเนอะ ญาติโยมได้ร่วมทำบุญในครั้งนี้ตวยกั๋น ขออัญเจิญยังเตปะไท้ ตังมเหสักขา เตวบุตรเตวดา ตังพญาอินทร์ ตังพญาพรหม พญายมราช เวสสุวรรณ ครุฑนาคน้ำ ปรมัยไอศวร ตลอดเถิงนางนาฏไท้ แม่ธรณี สรีกุตตะอามาตย์ ต๋นจ๋ำบุญ ต๋นจ๋ำบาปเนาะ ต๋นจิตจ๋ำน้ำหยาดหมายตาน เจิญ เจิญมาปัตตาโมทนาใหม่ ฮับเอาส่วนบุญกุศลตี้ป้อตี้แม่ ตี้ปี้ตี้น้อง ตี้ญาติตี้โยม ฮ่วมบุญกุศลในวันนี้ เดี๋ยว ก็เดี๋ยวถ้าเป๋นไปได้เอาโต๊ะมาต่อเลยนะ ป้อหลวงนะ ถ้าปอนะเนี่ย ตี้เปิ้นเขียนนี่นะ นายสมัย นางพิมพา นางสาวพิมพันธ์ ใหม่เขียว นี่ร่วมทำบุญเนอะ อุทิศบุญกุศลตานไปหานายประเสริฐ ลีกิตติพงษ์นะ โอ้ ปี้น้องดงป่าซางมาแล้ว 200 บาทเด้อ ขอบคุณเด้อ ปี้น้องตางดงป่าซางมาแล้ว อ้าว ใผก็ได้ซองมาเนอะ ซองมาแล้ว แล้วก็หมายมีเนอะ อัชรานี่นะ อัชราพันธ์ นะ เจริญกิจนะฮะ พร้อมด้วยครอบครัวนะฮะ ร่วมทำบุญมาแถมนึ่งซอง ยินดีกับแม่ด้วยเนอะ แล้วก็มีวีรนุชนะ รัตดา ฤทธิ์สกุลเนาะ ก็ร่วมทำบุญจากปี้น้องบ้านหลวงจอมตองเนอะ ร่วมทำบุญมาแถมนึ่งซองเจ้า แล้วก็มีเพิ่มเติมป้อบุญศรี แม่บัวแก้ว คำแปง พร้อมลูกหลานดงป่าซาง เปิ้นมาเจ๊าแหกหมานไว้ก่อนเลย ร่วมทำบุญบรรจุพระบรมสารีริกธาตุเจ้า ไปแน่แถมนึ่งซองเนาะ ดงป่าซาง ฮะ ดงป่าซางมาจะหลายได้ โอ้ ปี้น้องดงป่าซางมากั๋นจะหลาย แม่สุขอมมาเนาะ แม่หยังกา แม่เนี่ย อันเนี้ย ตุ๊ลุงยอง แม่นะ แม่นะ ตุ๊ลุงยอง เออ ได้กะ ได้กะ ป้อสมบูรณ์ แม่กันตี ตะมาเด้อ นายนพดล นางละลิสา ตะมา ปี้น้องดงป่าซาง ปุตตะบุกเดี่ยวสองลำรถอะ มากั๋นหลาย ยองกั๋นเนาะ เออ แม่มากั๋นแล้ว มาจัดหลาย อันนี้ร่วมทำบุญแล้วดงป่าซาง บรรจุพระบรมสารีริกธาตุ จ๋ำนวนนั้น 100 บาทเนอะ อุทิศบุญกุศลไปหาเตวบุตรเตวดาเนาะ เอาเลย แห่เลย แห่เลย มีแม่เหรียญทองใหม่เขียวนะฮะ ปี้น้องบ้านเต่าไห ร่วมทำบุญมาแถม 100 บาทเจ้า สมพร ตะมา ปี้น้องดงป่าซาง ตานไว้ภายภาคหน้าแถม 100 บาท แล้วก็มีป้อจำลองก็มาเนอะ ศรัทธาป้อจำลอง แม่แก้วพา อินทพรหม น้องนางสาวรัตติการนะฮะ แล้วก็นายจิรพัฒน์ อินทพรหมนะ ปี้น้องดงป่างิ้วใก้ๆ กั๋นเนาะ ตานไว้ภายหน้าแถมนึ่งซอง 100 บาทเจ้า ต๋ามนี้เลยปี้ ช่วย ถ้ามีพานนะ มีนี่อันนะ เปิ้นเอาใส่อะ มีนะ ตอนนี้มีกะ มาแล้ว เดี๋ยว ร่วมทำบุญใหม่ มีพระครูนิเวศน์เนอะ แล้วก็แม่แก้วมา สุจา นี่แหละ นายบัญญัติ แล้วก็นายสืบพงษ์นะฮะ สุจา ปี้น้องกิ่วแลน้อย สันป่าตองเนอะ มาแล้วแถม 100 บาทเจ้า นาย ป้ออินทร์ แม่สายทอง สุรินตะนะฮะ แล้วก็นางสาวสุกัญญา สุกัญญา นายสัตวัฒน์นะ สุรินตะนะ ปี้น้องบ้านดงป่าซาง ร่วมบรรจุหัวใจ๋พระธาตุ หัวใจ๋พระบรมสารีริกธาตุเจ้า ตานไปหน้าแถมนึ่งซองเจ้านะ เอามาเลย เอาซองมานี่นะแม่ดู แม่วงเดือน นายภัคพลนะฮะ ภัคพล คำน้อย ปี้น้องดงป่าซาง ร่วมบรรจุหัวใจ๋พระบรมสารีริกธาตุเจ้า พุทธคยาจำลอง ตานไปหน้าโดยแถม 100 บาท ยินดีเน่อ ต่อจากหั้นมาก็หมายมีเน่อ แม่กนกรุ้ง คุณแม่กนกรุ้ง ธรรมวัน ธรรมวันก็เนี่ย ร่วมทำบุญตันไปหน้าเน่อ จ๋ำนวน 200 บาท โอ้ ยินดีเน่อแม่เน่อ บ่เต้าแต่นั้นหมายมีป้อกองวัน แม่จันเพ็ญ ตะมาเน่อ พี่น้องดงป่าซาง ร่วมทำบุญสันป่าตองเน่อ จ๋ำนวนแถมนึ่งซองนะเจ้าเน่อ สาธุ สาธุ อนุโมทนา ขอบุญกุศลได้ปกปักฮักษาเจ้ามูลศรัทธาตังหลาย หื้อได้อยู่เย็นเป๋นสุข มีอายุมั่นขวัญยืน มีโจคมีชัย หิมาก้าขึ้นเน่อ อยู่ก็ขอหื้อมีชัย โอ้ ยินดีนะแม่เน่อ สาธุ สาธุ แถมศรัทธานึ่งเล่าหมายมีป้อทองคำ แม่เสาคำ สุดี ดีสุวรรณเน่อ โอ้ ตั๋วหนังสือเปิ้นงามนะ ขนาดบ่ใส่แว่นต๋านะดู เฮ้ย เป๋นครูเก่าเนาะนี่นะ พร้อมด้วยลูกหลานเน่อ ป้อทองคำ แม่เสาคำนี่นะ ดงป่าซาง จ๋ำนวนแถม 200 บาทเจ้า สาธุ สาธุ ก็ขออนุโมทนาเน่อ ในสายบุญสายกุศลญาติโยมตังหลาย เอาเลยมาเลย ศรัทธาญาติโยมต๋อนนี้ว่างแล้วเนาะ กึ๊ดใจ๋ได้ใค่ใจ๋เต็งนะ เดี๋ยวพระมหาเถระ อันหมายมีพระเดชพระคุณต้านเจ้าคุณนะ พระเทพมังคลาจารย์ เจ้าคณะจังหวัดเชียงใหม่ ตามมาเลยเจ้า โอ้โห มาแล้ว อาจารย์สำราญ นาคชุ่ม อันนี้นักพากย์ด้วยนะ พากย์เรือ แข่งเรือกานี่ แข่งกลอง แข่งบอกไฟ ได้หมดอะ อาจารย์สำราญนี่มีความพิเศษหลายอย่างนะ สอนหนังสือนักเรียนพระด้วยนะ เอาเลยเจ้า มาเลย โอ้ อันนี้คณะจ้างฟ้อนเน่อ คณะจ้างฟ้อนนำโดยแม่ครูเขาเปิ้นจะร่วมทำบุญเน่อ เดี๋ยวเอาปอนนี่ก่อน เดี๋ยวมากิ๋น นี่ป้อหลวงจรัญเน่อ ป้อหลวงแหนบทองคำ เปิ้นดูพื้นตี้ลูกศิษย์หลวงปู่โดย เจ้า ก็เดี๋ยวแม่เอากิ๋นนี่เนาะ เออ สาธุ เอาปอนนี่ก่อนเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตรายโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง หนึ่ง สอง สาธุเน่อ ขออนุญาตตุ๊ลุงก่อนเดินนะครับ ครับผม ศรัทธาญาติโยมตี้จะใส่ขันแก้วตังสาม ก็ขอความเมตตา เอาไปวางไว้ตี้ฐานสุขสี หรือว่าฐานแป้นแก้วปู๊นเจดีย์ตี้หน้าหลวงพ่อเมตตาเน่อ เอาต้องขออภัยไว้ว่าบ่ได้ตั้งขันแก้วตังสาม ศรัทธาตี้เอาสวยเอาดอกมาจะใส่ขันแก้วตังสาม ก็ขอความกรุณาหื้อเอาไปใส่ไปวางตี้แป้นแก้วฐานสุขสีตี้ในเจดีย์เน่อ อันนี้ตุ๊ลุงแจ้งศรัทธา เวลาเปิ้นจะมาใส่ขันแก้วตังสามนะครับ นิมนต์นะครับ ศรัทธาตี้เอาดอกไม้ซึ่งเป๋นของก่อนหน้านำตานใส่ขันแก้วตังสาม ปื๊นพระธาตุเจดีย์พุทธคยาจำลองเน่อ อาจารย์อันน่ะ อัศนัยมาแล้ว เจริญพรเน่ออาจารย์เน่อ ลูกศิษย์ลูกหาของหลวงปู่โดย วันนี้ได้หื้อเกียรติมาเนาะ เดี๋ยวก็เป๋นเจ้าศาสนพิธีโดย คณะจ้างฟ้อนนะฮะ คณะเกตวา นะฮะ คณะเกตวา จากอำเภอจอมตองเน่อ โอ้ ท่านผู้กองสายัณมาแล้ว ท่านผู้กองสายัณ อันนี้สนองงานพระเดชพระคุณหลวงปู่มาตลอดนะฮะ ท่านผู้กองสายัณ อันนี้เจ้าหน้าที่กรรมการศาสนพิธีนะฮะ มาแล้ว พร้อมด้วยอาจารย์อัศนัยนะฮะ ขอบคุณคณะจ้างฟ้อนนะฮะ เกตวาจากอำเภอจอมทอง ลูกศิษย์ของหลวงปู่โดยนะ กุหลาบพันปีด้วยนะ วัดพระธาตุเหมือนกั๋นเนาะ เดี๋ยว กุหลาบพันปีกับพระธาตุ จดจื้อเหมือนกั๋น จดจื้อ กุหลาบพันปีก็จากวัดพระธาตุเหมือนกั๋น แล้วก็เกตวา ดอกเกตวานะกะ ดอกเกตวากับกุหลาบพันปีนะ เดี๋ยวเปิ้นจะมาฟ้อนหื้อปี้น้องได้ผ่อได้ชมกั๋นเน่อ เดี๋ยวเปิ้นจะฟ้อนโดย เจริญพรเจ้า ลูกหลานเราเช็ดเลย เช็ดเก้าอี้เลยนะฮะ เช็ดเก้าอี้เลย ช่วยกันเช็ดหน่อย เดี๋ยวญาติโยมจะมานั่ง ขอบคุณอาจารย์สำราญ นาคชุ่มนะฮะ นำเอา พระเณรจากโรงเรียนหงส์ขาววิทยามาร่วมบุญด้วย แล้วก็คณะนักเรียน ผู้ช่วยนิด ผู้ช่วยนิดมาหาป้อหลวงกำนะ ว.15 ด่วนเลย ผู้ช่วยนิดมาตรงนี้เลยปี้ ถ้ามีอะหยังของดีจ่อมเลยนะ ทองนาคเงิน ทองนาคเงิน นั่นน่ะ อันใดตี้เป๋นแก้วแหวนแสนสิ่งนี่นะ แก้วแหวนแสนสิ่งเจิญนะเจ้าเน่อ เอามากั๋นได้นะ แล้วต๋อนนี้ใผจะมาเขียนลายหมายนาม แม่มาเลยนะ ขอบคุณนะ กุหลาบพันปี แล้วก็ดอกเกตวา อันนี้คณะจ้างฟ้อนจากวัดพระธาตุเจ้าศรีจอมทอง ลูกศิษย์หลวงปู่ เดี๋ยวเปิ้นจะแห่จะฟ้อนแล้ว จดจื้อกับแม่ปราณี สามล้อซิ่ง น้องเจเจ เปิ้นว่าอันโดนะ เดี๋ยวจดจื้อปี้ จดจื้อ อะไร คณะจ้างฟ้อนกุหลาบพันปี ร่วมบริจาคมาอีก 50 บาทจ้ะ สาธุ สาธุ อนุโมทนานะฮะ ในบุญกุศลกับญาติกับโยมโตยเนาะ ต๋อนนี้นะฮะ ญาติโยมตังหลาย พระเดชพระคุณหลวงพ่อ ต้านเจ้าคุณพระเทพมังคลาจารย์ หลวงพ่อเปิ้นจ๋ำวัดเปิ้นนอนนี่เลยเนาะ ตี้พุทธมณฑลจังหวัดเชียงใหม่ ซึ่งก็ตังคณะพระมหาเถระจะได้มีสมณะเมตต๋ามากั๋นจ๋ำนวนนัก ในคณะจ้างฟ้อนถ้าว่าใผมีของดีเอามาร่วมโตยเนาะ มาบรรจุร่วมกั๋นนะ เป๋นสตางค์แดงก็ต๋ามเนาะ แก้วแหวนแสนสิ่ง คุณแม่ปราณี ใจพรหมมาจากปากตางเจริญร่วมบุญมาเนาะ จ๋ำนวนแหม 100 บาทเนาะ ยินดีนะแม่ปราณีเนาะ ก็ปักกั๋นกู้งานกู้งานเนาะ ศรัทธาญาติโยมตังหลาย เอานั่งต๋ามอัธยาศัยเนาะ ต๋อนนี้สายทานน้ำจิตแห่งน้ำใจ๋ ปี้น้องศรัทธาก่ำลังมาถวายการต้อนรับลูกเณรเนาะ จากโรงเรียนหงส์ขาววิทยา ต๋ามอัธยาศัย ปี้น้องศรัทธาตี้จะฮ่วมบุญกุศลในโอกาสในต๋อนนี้ก็เจื้อก็เจิญได้นะ มาปักยอดเป๋นปัจจัยร่วมกั๋นหมดอะนะ ศรัทธา ถ้าหากว่าหาไหนบ่ได้ไหนนะ เป๋นข้าวของเงินทองเฮามี หรือว่าบ่มีอันหยังมาบรรจุก็แปรสภาพเป๋นสตางค์ เอามาปักยอดมาจดจื้อนี้เน่อ ใผก็ได้ซองก็มาตางนี้เนาะ วันนี้นี่ศรัทธานักศีลนักบุญเฮาได้ร่วมทำบุญได้กิ๋นได้ตานไปแล้ว ขอบคุณเน่อ ตางต้าน ผอ. เน่อ อาจ๋ารย์ต้านพระครูเฮาเนาะ สิทธิกิติยาภรณ์นะฮะ เลขาเจ้าคณะอำเภอดอยหล่อ แล้วก็ต้านผู้อำนวยก๋านโฮงเฮียนโตย ไหว้สาบารมีธรรมอาจ๋ารย์ต้านพระครูวรธรรมานาถนะครับเน่อ ต้านพระครูเจ้าคณะตำบลสันติสุข เจ้าอาวาสวัดหนองเหียงนะฮะ ได้มีสมณเมตตาเดินตางมานะครับ ถวายการต้อนรับนะ ในเมตตาธรรมอาจ๋ารย์ต้านพระมหาชาญชัยนะฮะ ธรรมเมธี จดจื้อ จดจื้อ จากเปรียญธรรมเก้าประโยคเนาะ อะหยังปี้ แม่ เอามาปี้ แม่ มาบรรจุปี้เลย บรรจุปี้ แม่ แม่เอามา ปุดโต๊ะตึงถุงอะดู อันนี้หยังแน่แม่ สุกหมากอีแม่นะ โอ้ ขึ้นสีขาวตางใดนี่ ดูมากั๋นหลวงหลาย ตะกี้ เอามาหื้อแน่ๆ มาหื้อแน่ๆ ตะกี้ปี้น้องดงป่าซางบุกเดี่ยวสองลำรถนะ เอามาเลย ใผมีของดีแก้วแหวนแสนสิ่งมาบรรจุทองนาคเงินตี้นี่เน่อ มาบรรจุได้ นะ ใผบ่เต๊าบ่ตัน เอาตี้ใส่ในคอน่ะ เหลืองอร่าม มาบรรจุ ป้อหลวงจรัญว่าดู ใผมีหยังก็ถอดแหวนมา แปรสภาพเป๋นสตางค์แม่ มาจดจื้อนี่ ถ้ามีซองส่งมานี่แม่ เดี๋ยวตุ๊ลุงจะอ่าน เพราะว่าต๋อนนี้ต้านมหาเปิ้นไลฟ์สดเนาะ อันนี้มามี โอ้ ป้อปัน หมื่นใจ ป้อปันอยู่บ้านไหน อ๋อ บ้านหลวงจอมตองเนาะ ป้อปัน หมื่นใจ บ้านหลวงจอมตอง ฮ่วมมาแถม โอ้ ไหว้สาด้วยปี้ ครับ ไหว้สาครับ เจิญเนาะ เณร มา เณร มานี่ เอาแม่มา มาเจ้า มาเจ้า ป้อกุยคำ แม่พิมพร โปธากา ปี้น้องทุ่งเสี้ยว มาแล้ว โอ้ โอ้ ปักติ๊กๆ อะ นี่ปักติ๊กๆ อะ เนี่ย เอาเนี่ย แล้วก็มีแม่ เอาส่งซองมานี่เนาะ โอ้ เจ้าปี้นายน้องศรัทธานาบุญ มาตี้ป้อหลวงจรัญนี่เน่อ ถ้าว่าใผมีซองมาตี้ป้อหลวงนี่ นางวิไล อินทศรี ทส นี่อะหยัง แปลว่าหยัง ฮะ โอ้ ทุ่งเสี้ยวเนาะ สุมาเต๊อะ ทส เนี่ย นึกว่า ธ.ก.ส. ก็อีก ทุ่งเสี้ยวนะ ปี้ อันนี้แม่ชาญพิษนี่เนาะ อ๋อ ชวนพิษ สุมาเนี่ย แม่ชวนพิษ บุรณะสมภพ อันนี้จากทุ่งเสี้ยว แถมนึ่งซองเนาะ ซองก่ำลังมาได้ แม่ออน อินตะประสูตรเนาะ ทุ่งเสี้ยว แถมนึ่งซองปี้ มาเลย จดจื้อ เอาปากกาหื้อเปิ้นพ่อง ปากกาเฮาไม่ได้หมด จะจดแล้วจด เขียนเนี่ย เขียนเนี่ยดูนะ เจริญปอนเจ้าปี้ เจิญเจ้า เจิญเจ้า ศรัทธา ท่านผู้กองสายัณบอกเขานะ นั่งตี้ไหน ก็มีแม่บัวคำ ตุ่นแก้ว ปี้น้องจากทุ่งเสี้ยว ร่วมทำบุญมาแถมนึ่งซอง ลูกเณรมาจ้วยเณรสักสองต๋นกั๋นไหม ลูกเณรเอ้ย อาจ๋ารย์สำราญขอเณรตี้แข็งๆ ว่องๆ ไวๆ มานี่สักสองรูป เอามาจ้วยลูกเณรเขานี่ เอามาแล้ว แม่ก็จดจื้อ ปากกาเอามา ดู ดู เนี่ย กำต่อโต๊ะเนี่ยไหวได้แม่เนาะ เขียนไวๆ เขียนไวๆ เออ นี่กะ ไปเขียนก่อน อ่านก่อนเลย นี่มีเพิ่มเติมนะ อ่านตี้นี่นะ ลูกหลานได้ยินหมดนะ เปิ้นถ่ายทอดวิทยุ นายธนงศักดิ์ นางอังสุนา จงกลรอดนะครับ ทุ่งเสี้ยว โอ้ ปี้น้องทุ่งเสี้ยวก็มาหลาย โอ้ แม่สว่างจิต แม่สว่างจิต ปทุมวัน พร้อมด้วยลูกหลาน คนใด ยกมือขึ้น เออ เปิ้นร่วมทำบุญ 500 บาทกั๋นเนาะ คุณแม่สว่างจิตนี่นะ อำเภอเมืองเนาะ เออ อันนี้ก็อำเภอเมืองเหมือนกั๋น แม่ตุ่นแก้ว แดงเรืองนะฮะ พร้อมครอบครัวลูกหลานแถม 500 บาทเจ้า ยินดีนะแม่เด้อ สาธุ บุญฮักษาเตวดาคุ้มครอง คุณถนอม คุณสายทองนะฮะ ชัยมงคล นี่ก็ แล้วก็คุณทิพย์สุคนนะฮะ ชัยมงคล อันนี้มาจากทุ่งเสี้ยวเหมือนกั๋นนะฮะ ร่วมทำบุญมาแถมนึ่งซอง อนุโมทนาเด้อ คุณแม่วิไล อินทศรี พร้อมลูกหลานทุ่งเสี้ยวตวยเนาะ แถมนึ่งซอง ใส่แล้วเรียบร้อย ใส่แล้วเจ้า แม่บุญยง ชัยเจริญนะฮะ แม่บุญยง ชัยเจริญ จากทุ่งเสี้ยว แถมนึ่งซองเจ้า แล้วก็มีแม่วันเพ็ญ สมศักดิ์ นางวันเพ็ญ สมศักดิ์ นางเสาแก้ว แสนแก้ว พร้อมลูกหลานเนาะ ปี้น้องดงป่างิ้ว แถมนึ่งซอง แถม 80 บาทเนาะ แม่จันทร์พร แสนสุวรรณ ทุ่งเสี้ยว แถมนึ่งซองเจ้า เอามาแถม มาแถม แม่เครือจันทร์นะ แม่เครือจันทร์ เนตรลื่นเนาะ ก็ทุ่งเสี้ยวเหมือนกั๋น ร่วมทำบุญแถมนึ่งซองเจ้าแม่ ก็เพิ่มเติมมาแถมนะ นางสวย นางสวยเนี่ยก็อันเป๋นปี้น้องไตนะ ไมซุงค้า ลูกน้องของป้อหลวงจรัญ แล้วก็นางจ่า นางจ่าแถม 50 บาท นางสวยแถม 50 บาท นี่ลูกศิษย์ลูกหาของลูกน้องของป้อหลวงจรัญ เปิ้นนี่จ้วยก๋านจ้วยงานอยู่เนี่ย ปี้น้องไตนะ เอามาเลยเจ้า มาเลย ปี้ใหญ่จดจื้อก็ได้เนาะ จดจื้อเนาะ ซองมานี่ ป้อหลวงขอซองหน่อย เอาซองมา สมุดมีนี่แม่หลวง เออ บ่ลงทุนนี่แบบว่า ผู้จ้วยนิด ผู้จ้วยน้อย ผู้จ้วยนิด ใผใค่ซื้อของฝาก ผ้าขาว ผ้าแดง ชุดขาว ชุดแดงเนาะ ร้านนั้นปุ้นนะ มีหลายร้านเนาะ ลูกนี้ไปแต่ตอนบ่ายเปิ้นจะไปหนองหายเปิ้นอยู่เนี่ย มงคลวารี เอาละ เดี๋ยวมีเพิ่มเติมนะ เดี๋ยวเอาปี้ป้อ ซองเนี่ย ตี้ป้อหลวงตี้ผู้จ้วยนิดเอามาละ เจิญเจ้า เจิญเจ้า ศรัทธาสาธุชนญาติโยมตังหลาย เออ นะ ศรีทนทวงศ์นะฮะ อันนี้ก็ปี้น้องมาจากบ้านหลวงจอมตองเด้อ เอาซองหื้อป้อหลวงครับ คณะจ้างฟ้อน จดธรรมดาก่อน จดธรรมดาไปก่อน เออ กระดาษ A4 จดไปเลย เดี๋ยวอ่านเลย เอามาเลย มาเลย ศรัทธา โอ้ เจริญพรแม่ชีเข้ามาได้ เจริญพรแม่ สวัสดีปี๋ใหม่ตวย วันนี้วันตี้ 21 เนาะ วันนี้วันพระวันศีลตวยนะฮะ วันดี วันเม็งก็สดใส วันไตก็หมดปอด ด้านหน้าพระธาตุเจดีย์พุทธคยาจำลองนี่ ท่าน ชลบ ห้ามจอดรถเนาะ ขอสงวนตี้ตางหน้านี้กำ เจ้า เจ้า เออ เอามา เอาอันนี้มาจ่อมนี่เลย นะ จ่อมตี้ลูกเณร ลูกเณร เอามาจ่อมด้วยตั๋วเองเลยนะ เออ เออ โอ้ ปี้น้องเมืองฝางมาแล้วนะ โอ้ มาแล้ว มาแล้ว โอ้ย งูในกับแม่บุญปั๋นเขาก็มาแล้วเนี่ย ขอประกาศกำเน่อ โอ้ รถบัสแบบเปิดไฟเลี้ยวละไว้เน่อ 400679 400679 เน่อ ต้านเจ้าหน้าตี้ตำรวจเปิ้นบอกว่าเปิดไฟเลี้ยวละไว้ รถบัสตวย รถบัสตวย เออ พระธาตุศรีจอมทองปิดไฟกำเน่อ เดี๋ยวมันหม้อข้าวมันจะแห้ง มีเพิ่มเติมนายชลิน นางสุวรรณา สม สิมมา สม สิมมาชาติเนี่ยเนาะ สิมมาชาติ สิมมาชาติร่วมทำบุญแถม 100 บาท นายพิสิทธิ์ นางเบญจภา เบญญาภานะฮะ นางเบญญาภา ซอ ชอขอด แถม 100 บาทเน่อ อนุโมทนา เจ้า เอาจดจื้อเลย โอ้ คณะจ้าง จ้างกอง จ้างกองนะ เปิ้นมาหอบ เขียนลงหั้นเลย เขียนด้วย เออ จำต๋ามหั้นเลย เออ เขียนลงหั้นเลย เออ นะ เขียน สุนีนะฮะ สุนี สุรินา ก็เนี่ยนะ พร้อมด้วยครอบครัวเน่อ นึ่งซองเนาะ ขอบคุณเน่อ อำไพชัยนา ร่วมทำบุญแถมนึ่งซอง เจริญพรแม่ชี โอ้ เดี๋ยวจะจดหื้อแม่ชีกำนะ จดหื้อแม่ชีกำ เปิ้นจะหอมตึง 500 ก่อน ฮะ เขียนเรียบร้อยเนาะ เออ เอา จำนี่ให้เลย เขียนจื้อเรียบร้อยแล้ว ใส่ไว้หั้นก่อน ใส่ในพานก่อนเนาะ ขอบคุณเน่อ ท่านผู้ช่วยณัฐพิสิทธิ์ อันนี้ก็นางวาสนา หมื่นอภัย ร่วมทำบุญแถม 100 บาทเน่อ คุณแม่ชีเน่อ แม่ชีวรรณา พระวังนะ พระหลังนี่เนาะ เออ แม่ชีนะฮะ ก็ร่วมทำบุญ 500 บาทเน่อ วรรณา พลัง แล้วก็คุณแม่ชีสาวนีนะฮะ สิริอาทิวณิกิจ วรรณกิจ แถม 200 บาทเนาะ เออ ยินดีหลายๆ เน่อ แม่ชีเนาะ แม่ชีจากวัดพระธาตุเจ้าสี่จอมตอง ติดต๋ามไปด้วยเน่อ ป้อวิชาญ แสนศรี จอมตองบ้านหลวง ร่วมทำบุญมาแถม 40 บาทเจ้า ป้อคำตัน แก้วสมวางนะฮะ ป้อคำตันจอมตองนี่นะ แก้วสมวาง ร่วมทำบุญมาจ๋ำนวนแถม 100 บาท ป้อตัน ทิพย์กันทานะ จอมตองแถม 100 บาทเจ้า สาธุเน่อ แล้วบ่เต้าแต่นั้นก็มามีแม่บุญปั๋นตาเหียง ดู ปี้น้องห้วยงูในมาเจ๊า ออกวัดมาแต่เมื่อ 3 โมงอะตุ๊ ดู โอ้ มันไก๋เนาะ เมืองฝางปู๊นน่ะ ร่วมทำบุญแถม 100 บาทเน่อ แม่จันพิมพ์นะฮะ อินแก้ว ปี้น้องห้วยงูใน เปิ้นมาเอามือเน่อ แถม 100 บาท เพราะว่าในวันตี้ 28 29 30 31 เนี่ย เปิ้นจะเข้ากรรม โอ้โห ไหว้สาธุปี้นก โอ้ โยมน้ำเพชรมาแล้ว จดจื้อ แม่รวยปัญญา ปี้น้องห้วยทังเน่อ ร่วมทำบุญมาแถม 100 บาทเน่อ แม่รวยเน่อ แม่สำรวย ร่วมทำบุญมา อันนี้ กิ๊บนะ กิ๊บปัก กิ๊บนี่ปักเลย เออ บรรจุเลยเน่อ โยมน้ำเพชรเอาทองมาแถม 1 บาท โอ้ ยินดีเน่อ เอาบาทนึงได้ 30,000 แล้วนะดู เอาจ่อมทุกอันเลย ทุกอันเลย ทองนาคเงินนะ ฮะ ฮะ เออ ก็เดี๋ยวถามต้านพระครูปู๊นเน่อ พระครูอภิวัตรปู๊นเน่อ ตุ๊ลุงบ่ฮู้เรื่อง แต่หื้อมอมาก็เอาอีกรอบดีกว่า มาตอนนี้นะโยมเน่อ ใผก็ได้ของดีมาตอนนี้ ใผก็ได้ของดีของฟรีไม่มีในโลก เอาเลยปี้มา มีนายเรวัต นางสวาท พงษ์ตา พร้อมด้วยครอบครัวนะ ร่วมทำบุญบรรจุองค์พระธาตุจ๋ำนวนแถม 100 บาท แล้วก็มีนางนวพันธ์ฮะ อินเอม ฮะ แม่นเหรอ นวพัฒน์ โอ้ ได้สมาธิ อินเอมนี่ แต่ร่วมกับลูกหลานเน่อ ร่วมทำบุญบรรจุหัวใจ๋พระธาตุ จ๋ำนวนแถม 60 บาทเจ้า ยินดีเน่อจ้างฟ้อน อันนี้จ้างฟ้อนคณะกุหลาบพันปีนะ แล้วก็ดอกเกตวา ลูกศิษย์ของต้านหลวงปู่ทองตึงสองอะนะ ก็เดี๋ยวก็จะฟ้อนหื้อได้ชมกั๋น แต่วันนี้นิ้วทองคำนะ ซัตเตอร์ โดยไอ้น้อยเฮาเปิ้นมาถ่ายทำ ก็จะได้ขยายภาพทั่วโลกนะ วันนี้นะ โยมนะ มีนายพรหมบดีนะ บรรลุนะ พี่น้องจอมตองร่วมบรรจุหัวใจ๋พระธาตุ จ๋ำนวนแถม 60 บาท นายวุฒิชัย ใจคำ จากจอมตองร่วมบรรจุหัวใจ๋พระธาตุแถม 60 บาทเจ้า อนุโมทนาเน้อ สาธุ สาธุ โอ้ คุณโยมแม่ชีเน้อ คุณโยมแม่ชีจากวัดพระธาตุสลีจอมตอง ก็มีมาเพิ่มเติมนะ แม่ชีนะ กนกศรี สิทธิชัย วัดพระธาตุเจ้าสี่จอมตอง แถม 500 บาทเน้อ สาธุ สาธุเนาะ ยินดีนักๆ เนาะ คณะต้อนรับพระคุณเจ้า ตอนนี้พระเดชพระคุณหลวงพ่อได้เดินทางมานะครับเด้อ เดี๋ยวถวายการ ท่านมหาสมชาติ ถวายการต้อนรับหลวงพ่อครับ มีเพิ่มเติมนะ แม่ชีพรปวีนะ เนียมสุวรรณ วัดพระธาตุเจ้าสี่จอมตอง แถม 100 บาทเจ้า สาธุ สาธุ อนุโมทนาเนาะ มาเลยคุณแม่ เอาพี่มานี่ มานี่ อันนี้สายบุญจากห้วยทรายเนอะ โยมเจ๊จันทรา โยมจันทรา ทรตันเนอะ ห้วยทราย ร่วมบุญถวายมาแถม 100 บาทเนอะ สาธุ สาธุเนอะ ร่วมบรรจุหัวใจ๋พระธาตุ นายเกษม นางสุกัญญา แก้วสุยะ พี่น้องจากห้วยทราย ร่วมบรรจุหัวใจ๋พระธาตุ จ๋ำนวนแถม 100 บาทเจ้า ใผมีแก้วแหวนแสนสิ่งเนอะ ของดีจะเอามาบรรจุมาตี้เนอะนะ หม้อเงินหม้อทองนะ ทองนาคเงินมีนี่ แล้วก็มีเพิ่มเติมในนางพัชยานะฮะ ทรเทพ เออ เนาะ โยมน้ำเพชรนั่นเองนะฮะ ร่วมบรรจุหัวใจ๋พระธาตุบ้านหลังม่อน ดอยหล่อแถม 100 บาทเนอะ อนุโมทนา จดจื้อได้เลยเจ้า ก็มีเพิ่มเติมนายอู๊ด นางบัวเงินนะฮะ ใจชุ่มใจ พี่น้องห้วยน้ำดิบนะ ร่วมทำบุญบรรจุหัวใจ๋พระธาตุแถม 100 บาทเจ้า สาธุเนอะ แล้วก็มีแม่นางบัวบาน หลุยจำวัน ร่วมบรรจุหัวใจ๋พระธาตุจ๋ำนวนแถม 100 บาท ยินดีนักๆ เนอะ ยินดีหลายๆ เอามาแถมโยมเด้อ ต๋อนนี้ว่างแล้วมา ซองก็ไม่นี่แล้วนะ สมุดก็ไม่นี่ ปากกาปิดก็ไม่นี่แล้วดู ยินดีต้อนรับเนอะ พี่น้องศรัทธาดู โอ้ย เปิ้นเอาหยังมา ครับ โอ้ โยมกนกพิชชัยนา มาแล้ว โยมกนกพิชชัยนาเนอะ ร่วมทำบุญมาแถม 1,000 บาท เดี๋ยวดูงานก่อน ก็มีคุณโยมกนกพิชชัยนาจากร้านนานาพันธุ์ เมืองฝางพร้อมครอบครัวเนอะ บ้านห้วยงัวใน อำเภอฝาง จังหวัดเชียงใหม่ ร่วมบุญมาอีก 1,000 บาทเนอะ สาธุ สาธุ แล้วก็โยม โอ้ ยินดีเนอะ ขอบคุณหลายๆ นะ เจ้าได้เทาะโดยน้อยเดียว ไอ้เบิ้มตัวนี้ประมาณนี้ นะกะ ยินดีอะ อุ่นๆ ฮ้อนๆ มาเลย จดเลยนะโยมนะ ใผจะร่วมบุญกุศลก็มากั๋นได้ แต่เดี๋ยวอันขอกรรมการมาจ้วยนี่สักคนสองคนแล้วเนี่ย มาอยู่นี่กะ ลูกเณรไปไหน เออ ลูกเณรเปิ้นไปอันนี้เนาะ ฮะ เอาไอ้สมบูรณ์เนอะ สมบูรณ์ จ้างก๋อง จ้างก๋อง จอมตองนะ ร่วมบุญมาแถม 40 บาทเจ้า สาธุ สาธุเนอะ ผู้ช่วย ผู้ช่วยมาช่วยกั๋นตอนนี้กำนะ เอาจดเอาลายหมาย เอาจื้อคณะศรัทธาญาติโยม ยินดีต้อนรับพี่น้องจากเมืองฝางเนอะ ห้วยงูใน โดยการนำของคุณโยมกนกพิชชัยนา 100 บาทเนาะ จด เออ เอาจดลงก็ได้นะ มีนะฮะ หมายมีเนอะ นางมันธนา สวัสดิ์ประดิษฐ์เนอะ พร้อมด้วยครอบครัว พี่น้อง อู้ ดอนปินแม่วางมาแล้วเนอะ พี่น้องดอนปินแม่วางมาแล้ว ร่วมทำบุญมานะ ผู้ช่วย ผู้ช่วยมานั่งพี้กะ โอ้ เออ มีใผกั๋นแล้วนี่ตอนเนี้ย อันนี้เขาเปิ้นก็ไปเข้าประชุมไปแล้ว เออ สบายดีเจ้า นี่ท่านมหาครับ เออ นั่นกะ เนี่ย มีมาเพิ่มเติมแถม เพิ่มเติมเข้ามา นายทองอินทร์ นางปราณี ดวงศรี ด้วงศรี บ้านดอนปันกะ ตุ๊ลุง ดอนปิน โอ้ เจ้า สาธุเจ้า ดอนปินเนาะ แล้วก็มีมูลศรัทธาแม่บุญปัน ตาเหียง บ้านห้วยงูใน 100 บาท แม่จันพิมพ์ อินแก้ว บ้านห้วยงูใน แหม 100 บาท แม่ชีกนก กนกศรี สิทธิชัย วัดพระธาตุสีจอมตอง แหม 500 บาท แม่ชีพรประวี เนียมสุวรรณ แหม 100 บาท อนุโมทนาบุญเน้อโยมแม่ โยมแม่ชีโตย ปี้น้องจากบ้าน คุณโยมกนกพิชชัยนา พร้อมครอบครัว โอ้ เดินทางมาตั้งแต่ตี 3 ตี 4 แล้วเนอะ ศรัทธา ตี 3 เนาะ จากบ้านห้วยงูใน อำเภอฝาง จังหวัดเจียงใหม่ ก็มาเอาบุญตวยกั๋น สาธุอนุโมทนาบุญกับคุณโยมกนกพิชชัยนา เอา โอเค ปี้น้องไตเนาะ ปี้น้องบ้านเฮานี่กา เป๋นปะล่องครับ ครับ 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 ร่วมบุญมา 100 บาท สาธุเนอะ อนุโมทนาบุญมาเป๋นครอบครัวบุญใหญ่บุญหลวงเนอะ นายธนายุทธ นางสาวอัชรา อัชรา ธรเทพเนาะ เด็กชายณัฐพงษ์ ธรเทพ ตานไปหาเจ้ากรรมนายเวรเนอะ อันนี้ร่วมบุญมาแหม รองศาสตราจารย์นายแพทย์วิทูล ประเสริฐเจริญสุข ร่วมบุญมาแหม 1,000 บาท มูลศรัทธานายสิงห์แก้ว นางบุญยวง กันทารักษ์ บ้านดอนปินนะ แม่วาง แหม 100 บาท อนุโมทนาบุญ สาธุเนอะ ศรัทธาสาธุชน ท่านเจ้าตังหลาย วันนี้เฮาได้มาร่วมบุญร่วมกุศลเนาะ มาแบ่งปั๋นบุญกั๋นกับเจ้าภาพเก๊าเจ้าศรัทธา ครอบครัวกิ่วแก้ว โดยโยมแม่จันทร์พอง กิ่วแก้ว และลูกๆ หลานๆ ทุกท่านทุกคน ได้มีจิตเป๋นบุญเป๋นกุศลเนาะ ในนามของลูกศิษย์ของหลวงปู่พระพรหมมงคล หลวงปู่ทองสิริมังคโล เป๋นเจ้าภาพเจ้าศรัทธา ร่วมกับคณะสงฆ์ คณะศรัทธาปี้น้องดอยหล่อจอมตองเฮาได้สร้างพระเจดีย์ เจดีย์ธาตุ เจดีย์พุทธคยา จำลองไว้ตี้พุทธมณฑลแห่งนี้ เพิ่มเติมมานางสุจิตา คำปัน พร้อมลูกหลานถวายไว้ไปนาปี้น้องจากแม่วาง ตำบลทุ่งรวงทอง แหม 50 บาท นายเกษม นางสุกัญญา แก้วสุยะ บ้านห้วยทราย แหม 100 บาท ครอบครัวนางสมศรี สิทธิกิจ ร่วมบุญมาแหม 100 บาท สาธุอนุโมทนาบุญเนอะ แม่ครูมันธนา สวัสดิ์ประดิษฐ์ แม่วาง 100 บาท นางปราณี ด้วงศรี อำเภอแม่วาง 40 บาท นายสุชิต คำปัน จากแม่วาง แหม 50 บาท อนุโมทนาบุญเด้อ นางสุจิตา คำปัน พร้อมลูกหลานถวายตานเอาไว้ไปนา ณ ครอบครัวแสงใสแก้วเนาะ ก็ร่วมบุญมาแหม 200 บาท คุณโยมสิริพร ธัญธร เหมวัฒนกิจ บ้านห้วยงูใน ร่วมบุญมาแหมนึ่งซอง กราบนิมนต์ครูบาอาจ๋ารย์เข้าไปตังในเลยนะครับเนอะ กราบถวายความเคารพครับ กราบนิมนต์เข้าตังในครับ แม่ราวัณ สะอาดล้วน บ้านห้วยงูใน แหม 100 บาท ศรัทธานายวิโรจน์ นางสุมาณี พรหมปัญญา แหม 100 บาท มูลศรัทธาครอบครัว เรียบร้อยแล้วเนาะ เด็กหญิง เด็กหญิงอย่างนี้ ระมิดา ระมิดา มหาเดชสุรชัยนะ เออ บ่าเดี่ยวมันจื้อใหม่ๆ นางสุจิดา คำปันนี้แล้วละตุ๊ลุง ก็ขอบคุณอนุโมทนาบุญกับศรัทธาสาธุชนคนดีทุกคนทุกท่านตี้มาร่วมบุญร่วมกุศลกั๋นในวันนี้เนอะ พิธีนี้เป๋นประวัติศาสตร์ของพุทธมณฑลแห่งนี้เนาะ ก๋านบรรจุพระบรมสารีริกธาตุ หรือว่าหัวใจ๋ของพระธาตุศรัทธา พร้อมกับวัตถุมงคลต่างๆ ซึ่งศรัทธาญาติโยมตังหลายก็เอามาร่วมกั๋นเนาะ มีแก้วแหวนเงินคำต่างๆ เอามาบรรจุเป๋นหัวใจ๋พระธาตุ เป๋นสิ่งตี้เฮา ถ้าเฮาได้เดินทางมาตี้พุทธมณฑลแห่งนี้ ได้มาหันพระธาตุพุทธคยาจำลอง ก็จะได้นึกถึงว่า โอ้ สิ่งศักดิ์สิทธิ์ตังหลายตี้เอาเป๋นหัวใจ๋ของพระธาตุนั้น พระบรมสารีริกธาตุและวัตถุมงคลต่างๆ ได้ถูกบรรจุไว้ในพุทธคยาจำลองแห่งนี้ เมื่อวันตี้ 21 เดือนมกรา 2568 เนอะ ศรัทธาปี้น้องตังหลาย เฮาต้านตังหลายได้มีโอกาสมาร่วมบุญร่วมกุศล บันทึกประวัติศาสตร์ร่วมกั๋น ได้มาบันทึกประวัติศาสตร์ร่วมกั๋นในพุทธมณฑลของจังหวัดเจียงใหม่แห่งนี้ ก็คงจะเป๋นหนึ่งครั้งเนาะ ตี้เฮาได้มาร่วมกั๋น สำหรับก๋านบรรจุพระบรมสารีริกธาตุ ศรัทธา ก็มีครั้งเดียว บางพ่องถามว่าเปิ้นจะเยียะแหมก่อเนาะ ก็คงบ่ได้ทำแหมแล้ว สำหรับในส่วนของบรรจุนะ สิ่งสำคัญอย่างนี้ เป๋นพิธีสำคัญ ศรัทธาญาติโยม มีหมายมีมูลศรัทธานางสาวสุพรรษา คุ้มบัว พร้อมครอบครัวร่วมบุญมาแหม 100 บาท มูลศรัทธานาคุณโยมนฤณี ศรีวิเชียร พร้อมครอบครัวร่วมบุญมาแหม 100 บาท อนุโมทนาบุญเน้อ ศรัทธาสาธุชนเนาะ น้ำจิตน้ำใจ๋ไมตรีตี้ต้านมีต่อคณะทำงาน ซึ่งก็จะได้เอามาก่อร่างสร้างแปลง ต่อเติมเพิ่มเติมในสิ่งต่างๆ ตี้มีในพุทธมณฑลแห่งนี้แหมหลายอย่างอยู่เน้อ คุณโยมเอกพล คุณยศยิ่ง พร้อมครอบครัวร่วมบุญมาแหม 100 บาท อนุโมทนาบุญ หื้อต้านได้อยู่ดีมีสุขเน้อ สำหรับห้องน้ำเน้อ ศรัทธาจะอยู่ตี้หอประชุมด้านล่าง เหลียวไปตางขวามือ ถ้าหันหน้าออกเนาะ ก็จะมีตี้หลังคาสีเขียวๆ เน้อ อาจจะไก๋สักหน่อย ครอบครัวนางอนง ก้อนนาค กิ่วแลน้อย สันป่าตอง เจียงใหม่ ร่วมบุญมาแหมนึ่งซอง อนุโมทนาบุญ ครอบครัวของโยมแม่เน้อ ก็ร่วมบุญกั๋นมาเนาะ ก็คงมีเวลาแหมสักกำ ตี้จะประชาสัมพันธ์หื้อศรัทธาญาติโยมตี้มาร่วมบุญได้ทราบ อนุโมทนาบุญกับศรัทธาต้านเจ้า สาธุโยมแม่ สาธุบุญตวยเน้อเนาะ ก็มาร่วมบุญร่วมกุศลกั๋นกับเจ้าภาพเก๊า เจ้าศรัทธา สมณะศรัทธา มูลศรัทธา ศรัทธาลูกๆ หลานๆ ลูกศิษย์ลูกหาของหลวงปู่พระพรหมมงคล หลวงปู่ทองสิริมังคโล ซึ่งได้มาก่อร่างสร้างแป๋งยังพุทธคยาจำลอง เพื่อจะประดิษฐานเป๋นตี้สักการะปู๋จา เป๋นสิ่งสำคัญในพุทธมณฑลแห่งนี้เน้อ นายคำ นางคำปัน แก้วซาวเนาะ ปี้น้องบ้านโทกเสือ 100 บาท นางล่า ทรเทพ บ้านโทกเสือ หมู่ 18 แหม 100 บาท อนุโมทนาบุญเน้อ ศรัทธาญาติโยม อี่ป้ออี่แม่ ศรัทธาต้านเจ้า เอา โยมแม่มาแล้ว สาธุเน้อ อนุโมทนากับโยมแม่ ป้อน้อย อินคำ แม่เรือนมูล ชัยน้อย บ้านดอนปิน ตำบลทุ่งรวงทอง อำเภอแม่วาง พร้อมกับลูกบุตรหลานของโยมแม่ทุกท่านทุกคน อนุโมทนาบุญครอบครัวโยมแม่ โยมป้อโยมแม่ได้อยู่ดีมีสุข อายุมั่นขวัญยืนกั๋นเน้อ เอาละศรัทธา รถตู้เข้ามาเละๆ แล้วเน้อ ตางเจ้าภาพเก๊าเจ้าศรัทธา ทยอยเดินทางกั๋นมาแล้ว สาธุเจ้า ฮะ องค์ตะกี้รอกว่านี้หน่อย ตุ๊ลุงยองไปแล้ว คุณแม่กมลพร วรรณอภิสิทธิ์เนาะ ก็จากกรุงเทพมหานคร ร่วมบุญมาแหม 1,000 บาท อนุโมทนาโยมแม่เน้อ นางสาวบัวลอย มองกีเนาะ พร้อมกับบุตรหลานปี้น้องจากจอมทองแหม 500 บาท อนุโมทนาบุญ สาธุเจ้า มูลศรัทธาคุณโยมปิยพร มัทโทเนาะ ใช่ไหมโยม ฮดโทนะ 100 บาท เป๋นนามสกุลใหม่ๆ โอ้ ถวายข้าวหลามเลย ปั๋นกับตุ๊ลุงก่อ ปั๋นกับตุ๊ลุงคนเกิ่งเนาะ อ๋อ ตุ๊ลุงมีแล้ว โอ้ ได้แหมอันแล้วนะ วันนี้ไม่ได้ทานข้าว ไม่ได้กินข้าว ถ้าไม่ได้ข้าวหลามเสร็จแน่เลยอีหละ บ่ได้กิ๋นข้าวสักเม็ด ได้ข้าวหลามไปบอกจบข่าว ถวายความเคารพครับ ท่านอาจารย์ครับ โอ้ ครูบาอาจารย์ โอ้ มาแล้ว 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 ปี้น่ะ ป้อหนานเจ็ดสี เอา นี่ โฆษก โฆษกใหญ่ โฆษกศาสนพิธีกรประจำจังหวัดเจียงใหม่ของเฮา ครูบาอาจารย์เน้อ เอ้า ปี้น้องเดินตางมาแล้ว เอา ได้พระพุทธรูปมาคนละองค์ คนละองค์เน้อ ของดีจากตางเจียงใหม่ อันนี้วัตถุมงคล โอ้ โยมแม่ก็มา มาแล้ว มาแล้ว แม่เพ็ญ แม่เพ็ญ คำโปธา คณะปี้น้องมาแล้วเน้อ โอ้ ขอเหียอันก่ะ ตุ๊ลุง ขอเหียอันนะ โอ้ นั่นๆ โอ้ เอา ดู พระธรรมสังโฆนี่ ของดีเปิ้นจะเอาไว้ใส่ เปิ้นเอามาใส่คอก่อน พระมหาวิษณุวัดเจ็ดดิน ครูบาอาจารย์ ท่านอาจารย์พระมหาวิษณุวัดเจ็ดดิน พร้อมกับทายกทายิกา ลูกศิษย์ลูกหาของท่านอาจารย์พระครูเนาะ ป้อหนานเจ็ดสี ลูกศิษย์เก๊า ปาศรัทธาปี้น้องวัดเจ็ดดินได้มาร่วมบุญร่วมกุศลตวย อ้าว ตุ๊ลุง มากั๋นนักหนาแล้ว ผมฮับบ่ตันแล้ว บ่ฮู้จัก ตุ๊ลุงไว้มา สาธุ ตุ๊ลุงไว้มา ผมบ่ฮู้จัก คุณโยมสมบัติ ยิ้มสมบูรณ์ และครอบครัวร่วมบุญมาแหม 100 บาท ตุ๊ลุง รถตู้ถ้าส่งแล้วขอไปจอดลานเลยครับ บอก บอก บอกเลย รถตู้เน่อ ถ้าส่งแล้วขออนุญาตไปจอดตี้ลานเลยเน่อ เพราะว่าลานด้าน ตรงด้านหน้านี้ขออนุญาตสงวนไว้เนาะ เพราะว่าเดี๋ยวจะมีรถของครูบาอาจ๋ารย์ผู้หลักผู้ใหญ่มาอีก ตาง อปพร เน่อ ตี้ปี้น้องตี้ดูแลเรื่องรถรา ตี้ลานจอดรถตางปู๊นได้ตางลุ่มเน่อ ตี้หน้าหอฉันเน่อ เพราะว่าจัดไว้หื้อตางปู๊นเรียบร้อยแล้วเนาะ แจ้งกั๋นกำนะ ศรัทธาปี้น้องตี้รถตังหลายเนาะ ก็ขออนุญาตกำ เพราะว่าถ้าเฮามาจอดแออัดตรงนี้หมด ต๋อนพิธีจะลำบาก ต้องมาเป่านกหวีดไล่กั๋นแหมเนาะ เอาไปลงไปจอดตางลุ่มเน่อ ข้างหลังนี่เบ่งไปได้ ขอบคุณท่านพระมหาสมชาติ ชาตะปัญโญ ได้มาช่วยกันประชาสัมพันธ์ และขอบคุณถวายการต้อนรับในเมตตาธรรมอาจารย์ท่านพระมหาวิษณุ จารุธัมโม เจ้าวัดวัดเกตลินนะฮะ ปี้หนานเจ็ดสีพร้อมด้วยคณะ โอ้ วันนี้เปิ้นเอาของดีจากอินเดียมาจัดหนักเด้อ ขอบคุณปี้น้องตางสันกาวานตวยนะ ปี้น้องสันกาวาน น้องเจมาละ อันนี้หมายมีร้านส้มตำไก่ย่างกาลินนะฮะ ท่านจ่าสิบเอกนะ วันลบ พร้อมด้วยครอบครัวนะ จากศรีราชา ฮะ ศรีภาชานะ ศรีภาชา จากอำเภอแม่ริม จังหวัดเชียงใหม่ ร่วมบุญมาแถม 300 บาท เจ้าเน่อ สาธุ สาธุ อนุโมทนาเน่อครับ บันทึกเรียบร้อย นะกะ แม่สมบูรณ์ แก้วสุวรรณโชตินะฮะ ร่วมทำบุญมาถวายปัจจัยพุทธมณฑลบรรจุองค์พระธาตุเจ้า จำนวนแถมหนึ่งซอง แล้วก็มีเพิ่มเติมฮะ สว่างจิต รัตนกุล พร้อมด้วยครอบครัว ร่วมทำบุญพุทธมณฑลเน่อ ตานไว้ภายภาคหน้า เจ้ากรรมนายเวรแถมหนึ่งซองเนาะ ปี้หนานเจ็ดสีจะไปไก๋เน่อ เดี๋ยวจะได้มาเปลี่ยนตุ๊ลุง ไหนๆ ก็มาแล้ว ปี้หนานเจ็ดสีนี่เป๋นมัคคนายก โอ้ ขอบคุณเน่อ ปี้หนานเจ็ดสี อ๋อ ท่านมหาวิษณุ จารุธัมโมเน่อ เจ้าวัดวัดเกตลิน ร่วมบุญมาอีก 1,000 บาท พร้อมด้วยญาติโยมเปิ้นตวยมาแถมจัดหลายเน่อ ก่ำลังลุกอันอินเดียมาตะคืนแล้วนี่ โอ้ แม่จันเพ็ญ คำโพธานะ ปี้น้องจากต้าข้ามเนาะ มากับท่านมหาวิษณุเนาะ ไม้หีบนั้นบ่ใค่มีแล้วเน่อ ป้อหลวงจรัญเน่อ บ่ใค่มีแล้วเว้ย เอามาเลย มาเลย ศรัทธาญาติโยมสาธุชนตังหลาย ไปจะร่วมบุญกุศล วันนี้มีคณะจ้างฟ้อนจากกุหลาบพันปีนะฮะ คณะกุหลาบพันปี แล้วก็ดอกเกตวา มาจากวัดพระธาตุเจ้าสลีจอมตองเน่อ เปิ้นจะได้มาฟ้อน คณะแห่ก็เหมือนกั๋นเน่อ ตี้ก่ำลังแห่อยู่ขณะนี้นะ เป๋นคณะแห่จากวัดพระธาตุเจ้าสลีจอมตอง ลูกศิษย์ลูกหาของต้านครูบาเจ้า ขอบคุณตางปี้หนานอินสม เตปิน หรือว่าปี้หนานเจ็ดสี ป้อครูอ้วนบ่ได้มาสักกำก้าวันนี้ ถ้าไปตางใดเปิ้นนี่ไปตวยกั๋นนะ ถ้าป้อครูอ้วนนะฮะ โอ้ ไหว้สาเน่อ ครูบาอาจ๋ารย์ตี้มีสมณะเมตตาเดินทางมานะครับเนาะ ต๋อนนี้ในเมตตาธรรมหลวงพ่อต้านพระครูอดุลศิลกิจนะฮะ วัดธาตุคำเนาะ เป๋นป้อครูเก๊าปี้หนานเจ็ดสีตวย ปี้หนานเจ็ดสีก็เป๋นลูกศิษย์เปิ้นนะ อันนี้เจ้าตำรับก๋านปฏิทินเนาะ ล้านนาเนี่ย แน่ แล้วก็แม่นยำ วันเก๊ากองกา วันตังหลายต่างๆ เนาะ โอ้ ยินดีนะ นะ มาละ กาแฟขันตั้ง ขอบคุณปี้น้องศรัทธาตี้เอาข้าวเกรียบมาถวายเนี่ยนะ แล้วบ่ได้หันจื้อเลยสักกำ โอ้ ท่านพระครูกัลยาณปราโมทย์ อาจารย์สมหวัง วัดม่อนห้วยแก้ว มาแล้ว แล้วก็ถวายความเคารพในเมตตาธรรมอาจารย์ท่านพระมหาไพฑูรย์ มหาลาโภ ตังนู่นเน่อ ตังป้อไล แม่บัวผิน ใจวงแก้ว พร้อมด้วยครอบครัวเน่อ ปากตังสามัคคี ร่วมทำบุญมาแถม 100 บาทเนาะ แล้วก็บ่ตอดแต่นั้นก็มีเพิ่มเติมแถมแม่ไล ป้อไลยแม่บัวผิน ใจวงแก้ว ปากตังสามัคคี ร่วมทำบุญบรรจุพระบรมธาตุเจ้าจำ 100 บาท แล้วก็มีแม่สุนี มณีโต ปากตังสามัคคีเนาะ ร่วมบุญมาแถม 100 บาทเจ้า อนุโมทนาเน้อ ศรัทธาญาติโยมตังหลาย เข้าตางในเลยแม่ มาเข้าตางในเน้อ เข้ามาตางใน มาเลยนะฮะ ญาติโยมตังหลายตี้มาแล้ว ร่วมกิ๋นร่วมตาน ร่วมทำบุญทำกุศลด้วยกั๋น ใผจะเป๋นเจ้าภาพ ใผมีแก้วแหวนแสนสิ่งเน้อ ใผมีแก้วแหวนแสนสิ่ง มีเพชรนิลจินดา ของตี้สงวนก้า เอาไว้ตางบ้านตางจอง กั๋วมันหอมมันหายไป เฮาก็เอามาบรรจุในวันนี้เน้อ ชั่วนาตาปีเน้อ ชั่วนาตาปี เพราะว่าเฮาก็จะได้เอามาบรรจุ วันนี้พิธีกรรมพิธีการนั้นก็พระสงฆ์จำนวนเก้ารูปจะได้เจริญพระพุทธมนต์ เวลาประมาณ 9 โมงเน้อ 9 โมงเกิ่งเป๋นต้นไป โอ้ บ่าเดี่ยวนี้ก็ 9 โมงป๋ายแล้ว 9 โมง 17 แล้วนี่ ศรัทธาญาติโยมตังหลาย ไปต๋ามเวลาเน้อ ฉะนั้นก็คณะศรัทธา โอ้ ไหว้สาบารมีธรรมหลวงพ่อเน้อ ใผตี้เอาต้นมาจัดตานก็เข้าไปตางในปู้นเน้อ เข้าไปตางในปู้นนะครับ เจิญได้ เจิญได้ ศรัทธาญาติโยมต้านสาธุชนตังหลาย กึ๊ดใจ๋ได้ ใค่ใจ๋ตรงนะ วันนี้นะฮะ ตาง ขอเจิญร่วมพิธีในก๋านบรรจุพระบรมสารีริกธาตุเจ้า และก็วัตถุมงคลเจดีย์พุทธคยาจำลอง ณ พุทธมณฑลจังหวัดเชียงใหม่ อำเภอดอยหล่อ บ้านทกเสือ และก็เวลาเนี่ย ศรัทธาญาติโยม กำหนดเวลา 9 โมงเกิ่งเป๋นต้นไป ประธานในตี้ ประธานจะได้จุดเตียนธูปปู๋จาพระรัตนตรัย ไหว้พระสมาทานเบญจศีล เวลา 9 โมง 49 พระสงฆ์ทั้งนั้นเจริญพระพุทธมนต์ 10 โมง 19 ถวายไทยธรรมแด่พระสงฆ์จำนวนเก้ารูปนะ พระสงฆ์อนุโมทนา และก็ 10 โมง 29 ประกอบพิธีบรรจุพระบรมสารีริกธาตุ แล้วก็วัตถุมงคล 11 โมง 15 ถวายภัตตาหารเพลเนาะ แด่พระสงฆ์เป๋นเสร็จพิธี เจ้าภาพอุปถัมภ์วันนี้ คณะศิษยานุศิษย์ของพระเดชพระคุณท่านเจ้าคุณพระพรหมมงคล หลวงปู่ทอง สิริมังคโล อดีตตี้ปรึกษาเจ้าคณะภาค 7 อดีตเจ้าอาวาสวัดพระธาตุเจ้าสิริจอมตองเนอะ แล้วก็คุณแม่จันทร์ฟอง กิ่วแก้ว บริษัทเขมรัตน์ทรานสปอร์ต บริษัทเพชรอินทรีย์ทรานสปอร์ต และพร้อมด้วยพุทธศาสนิกชนทั่วไปนะฮะ วันนี้เป๋นเจ้าภาพร่วมกั๋นเนอะ เอา มีเพิ่มเติมแถม โอ้ จะเอาใส่ในนี้ก็ได้เนาะ โอ้ ขอบคุณนะ คุณแม่กนกพิช ชัยนา เอาหยกมาบรรจุนะ กำไลหยกแถมสองสามเครือกั๋นเนอะ อันนี้หยกแต๊จากประเทศพม่า ก็มีเพิ่มเติมเนาะ ศรัทธาญาติโยมตังหลาย ในโอกาสมาตอนนี้แม่ ใครได้ของดีมาตอนนี้ ของฟรีไม่มีในโลก ใครได้โชคลาภมาตอนนี้นะ แล้วก็มีแม่จันจรัส แจ่มกระจ่าง พร้อมด้วยครอบครัว ร่วมบรรจุหัวใจ บรรจุพระบรมสารีริกธาตุ พระธาตุเจดีย์พุทธคยาจำลอง ณ พุทธมณฑลจังหวัดเชียงใหม่ อำเภอดอยหล่อ วันตี้ 21 มกรานะ แถมหนึ่งซองเนอะ แล้วก็มีนายนิเวศน์ นางคำมูล โอดบางนะฮะ พี่น้องโทกเสือ ร่วมทำบุญมาแถมหนึ่งซอง เจิญเจ้าเนอะ ศรัทธาญาติโยมตังหลาย นายดวงคำ นางจันทิพย์ หม่องมาลี พี่น้องบ้านดงป่าหวาย จำนวนแถม 50 บาทเนอะ สาธุ สาธุ อนุโมทนาเนาะ เอาเลยเจ้าอ้ายเนอะ เอาซองมาหื้อเดี๋ยวตุ๊ลุงอ่านเนาะ เอาซองวางนี่ เออ นะ อันนี้ก็อาจ๋ารย์เนาะ ชัชพลนะฮะ โอสถิตพรเนาะ ร่วมทำบุญมาแถมหนึ่งซองเนอะ นครเข็มทองนะฮะ ร่วมทำบุญ 500 บาท โอ้ ยินดีเนอะ นะ ยินดีนักๆ เนาะ แล้วก็มีกัณฑ์นะฮะ ประกอบบุญนะ ประกอบบุญเนาะ ร่วมทำบุญมาแถมหนึ่งซองนะ สาธุ สาธุ อนุโมทนาเนาะ ในสายทานน้ำจิตน้ำใจ๋ของคณะศรัทธาสาธุชนญาติโยมตังหลาย เอามาแถมแม่ ใผจะฮ่วมทำบุญทำกุศลมาตังเวะเนาะ จดเอาลายหมายเอาจื้อ แต่ก็เดี๋ยวจะได้หันฟ้อนเนอะ ฟ้อนงามๆ นะฮะ จากคณะกุหลาบพันปี ลูกศิษย์ลูกหาวัดพระธาตุเจ้าสิริจอมทอง แล้วก็ดอกเกตวา พี่น้องเปิ้นเอาฟ้อนมาหลายสิบชีวิตเนอะ แล้วก็คณะจ้างฟ้อนใดตี้มานะ มาแจ้งโดยลูก มาแจ้งมาบอกตางป้อหลวงจรัญนี่กำ แล้วก็ขอบคุณพี่น้องโฮงตานทุกท่านโดยนะฮะ พี่น้องโฮงตานตี้เอาโฮงตานมาเนาะ ตี้เปิ้นได้ฮับเอาโฮงตานมา มาเปิดโฮงตานนี่ก็ขอเจิญได้เนอะ ฮะ จด จด จดนี่ จดนี่ เอาประกาศให้อาจารย์ครับ เอาเลยแม่มานี่ มา โอ้ จะใส่ขันดอกไม้นะ ปืนฮะเนอะ ปืนจะดีนะ ไปเลย โอ้ โห ดูพี่ โอ้ ถวายพระธาตุอัน ถวายพระธาตุอันวัดที่ 251 วัดที่ 251 เนาะ จำนวนเงิน 1,800 โอ้ วันนี้วันอังคารที่ 21 มกราคมนะ และสะพานบุญบารมี สะพานบุญบารมีนะ ในเมตตาธรรมพระอาจารย์จตุรงค์ ธรรมวุฒโธนะ ท่านพระอาจารย์จตุรงค์ ธรรมวุฒโธ วัดอินทารามนะ ฮอดปู๊นเด้อ พร้อมด้วยครอบครัวคณะศรัทธา เปิ้นจะบรรจุพระบรมสารีริกธาตุ จำนวนปัจจัยเนอะ ทั้งหมด 1,881 บาท 1,881 บาทนะฮะ บรรจุพระธาตุเจดีย์พุทธคยาจำลอง ณ พุทธมณฑลจังหวัดเชียงใหม่ ถวายพระที่ 251 นะฮะ เป็นพระธาตุที่ 251 แล้วนะฮะ เจดีย์นะ เจดีย์ แล้วก็วัดสำนักสงฆ์ แล้วก็พุทธสถาน ดู ถ้าเปิ้นร่วมบรรจุมานะ 251 แล้วนะ ของพระธาตุ เอามาแล้ว ศรัทธาญาติโยมตังหลาย โอ้ อันนี้ อันนี้แล้วพร้อมด้วยคณะฟ้อนบูชาครูนะ จากวัดกิ่วแลน้อยนะฮะ แล้วก็คณะก๋องสะบัดชัยจากวัดกิ่วแลน้อยมาแถม ก็ต้องขอขอบคุณอาจ๋ารย์ด้วยเนอะ ตี้เปิ้นเอามาร่วมนะฮะ นอกจากจะมีกุหลาบพันปี คณะจ้างฟ้อน แล้วก็ดอกเกตวา แล้วก็ยังจะมีคณะจ้างฟ้อนบูชาครูจากวัดกิ่วแลน้อย และคณะก๋องสะบัดชัยวัดกิ่วแลน้อยด้วยนะฮะ ต้องขอขอบคุณเด้อ ตี้เปิ้นเอามากำมาหอม จะฟ้อนเมื่อใดเดี๋ยวฟังคณะกรรมการเด้อ เปิ้นจะหื้อฟ้อน น้ำใจ๋นี่ใค่เอานี่อีกกำนึงนะ แล้วผ่อนรถเด้อ ท่าน ชลบ. โอ้ เจริญพรแม่ แม่จันเรือนใสก็มาละนะ ฮะ แล้วยังเหรอ อันนี้ก่อนเนี่ย มาเนี่ย มาตี้ผู้ช่วยนิด ผู้ช่วยนิดผ่อนนะครับนะ เอามากั๋นแล้วเจิญนะ ศรัทธาญาติโยมเนาะ น้อมเจิญเจริญพรได้ในโอกาสนี้ ปี้หนานอินสม เจปิน ปี้หนานอินสม เจปิน เดี๋ยวมาตรงนี้กำ มีคนต้องก๋านปะ เจิญกั๋นได้นะปี้น้องเด้อ โอ้ มาแล้ว มีแม่จันเรือนใส จากเวียงต้ากาน ฮอมบุญมาบรรจุพระธาตุแถม 100 บาท แล้วก็มีแม่เดือนเพ็ญ ทิมหว่าง ปี้น้องบ้านหนองห้า น้ำบ่อหลวง สันป่าตองนะ ร่วมบุญมาแถมนึ่งซองนะ จดเลยเจ้า จดเลยนะ จดเลย เอาเลย มา ถ้าซองมี โอ้ แม่เดือนเพ็ญ แล้วป้ออุดม แม่เทียมวัน และพุทธวงศ์ จากบ้านทุ่งเรดิโอ FM 89.50 เด้อ ป้ออุดมร่วมทำบุญมาแถมนึ่งซองเด้อ คณะบ้านทุ่งเรดิโอ ขอเจิญกั๋นได้นะโยมเด้อ โอ้ย แม่สักว่างตังเตียวมา ใจ๋เกินร้อยนะแม่ดู ใจ๋เกินร้อย ใจ๋เถิงแต๊ๆ แม่ เข้ามา แต่มานั่งตังในเว้ยนะ โอ้ วันนี้พุทธมณฑลจังหวัดเชียงใหม่ กำว่าพุทธมณฑลนั้นมีหนึ่งเดียวในจังหวัดนะ มีหนึ่งเดียวในจังหวัดนะ เพราะฉะนั้นญาติโยมเฮาก็มาจ้วยกั๋น เอาไหว้สาตุ๊ปี้แก้ว ตุ๊ปี้โรจน์ด้วยนะครับ เจิญกั๋นได้นะโยมเอ้ย แม่เขามาแล้ว มาตางนี้เนาะ กึ๊ดใจ๋ได้ใค่ใจ๋เติง อยากจะฮ่วมบุญกุศล โอ้ ไหว้สาบารมีธรรมเนอะ อาจ๋ารย์ต้านพระครูจากปุ้นเนอะ แล้วก็เมตตาธรรมเจ้าภาพใหญ่มาแล้ว ท่านอาจารย์ ระอธิการวุฒิประภาโส ครูบาบุญกำจากวัดหนองฮาย ดู โอ้ ครูบาบุญกำฮอมมาได้ 2,000 บาทอะดู ยินดีดู เนี่ย มาเอามือไว้ก่อนนะ กะเดียวนะ ต๋อนบ่ายก็จะตัดหวายลูกนิมิต ต้านพระอธิการวุฒิประภาโส หรือว่าต้านอาจ๋ารย์บุญกำเน่อ พระอาจ๋ารย์บุญกำจากวัดหนองฮาย หรือว่ามงคลวารีนะ วัดมงคลวารี เปิ้นจะตัดหวายลูกนิมิตภาคต๋อนบ่ายนี่เน่อ ผูกพัทธสีมาตวย วันนี้เปิ้นฮอมมาได้ 2,000 บาท ยินดีเน่อ ไหว้สาบารมีธรรมหลวงป้อต้านพระครูอาทรวิสุทธิคุณ หลวงป้อเจ้าคณะอำเภอหางดง วัดหนองตอง ได้มีสมณะเมตต๋าเดินตางมาแล้วนะครับเน่อ ซึ่งต๋อนนี้ก็ตางต้านผู้กองสายัณนะ ถวายก๋านต้อนฮับหลวงป้อตวย จดจื้อเลยไหม ใผตี้มีวัตถุมงคลเน่อ แก้วแหวนแสนสิน เพชรนิลจินดา เอามาจุกั๋นเน่อ วันนี้รถเครนก็พร้อมแล้ววันนี้ อันนี้นางสาวนลินนะ บุษรา ร่วมทำบุญมาแถม 100 บาทเจ้า อนุโมทนาเน่อ บ่เต้าแต่นั้นก็มีนายสุมินทร์ ป้อสุมินทร์นะ แม่ประทุมพรนะฮะ สิงห์ใจ มาจากปี้น้องบ้านบ่าขุนหวานก็มาเน่อ ตะกี้ปี้น้องตางดงป่าซาง มาสองลำรถเนาะ โอ้ อันนี้แม่ชีจันทิมาธรเน่อ ปลื้มใจ ร่วมทำบุญมาแถมนึ่งฮะ มาจากเจียงดาวฮะ โอ้ มาไก๋ แม่ชีมาจากเจียงดาวเนาะ ยินดีเน่อ นายทวิน นางบุปผา บุษยานะฮะ ร่วมทำบุญจ๋ำนวนแถม 100 บาทเจ้าปี้น้อง ก็เดี๋ยวขอปี้หนานเตียน ฮะ ขอบคุณปี้หนานเน่อ ก็เดี๋ยวก็จะมีพิธีกรตางใน แล้วก็มีแม่แก้วสิงห์คำเน่อ บ้านห้องน้ำ ตำบลบ่าขามหลวงเน่อ ฮ่วมทำบุญมาแถม 200 บาท บรรจุหัวใจ๋พระธาตุ แล้วก็มีป้อ อันนี้ป้อถ่องนี่นะ แม่คำแสงล่า สิงห์คำนี่ มาจากร่องน้ำ อำเภอสันป่าตอง แถม 40 บาทเจ้า โอ้โห ปี้น้องตางงานสองแควก็มา แม่สมพร ศรีแก้ว บ้านห้องน้ำ แถมนึ่งซองเจ้า ติดต๋ามไปด้วยพระครูเสนอเน่อ พระครูเสนอ แม่โสภา กองสิงห์ ปี้น้องจากบ้านบ่าขุนหวาน อุทิศบุญกุศลตานไปหาป้ออาจ แม่จันผงนะฮะ กองสิงห์ แถม 200 บาทเจ้า อนุโมทนาเน่อ แล้วก็มีพระครูเสนอ แม่โสภา กองสิงห์ พร้อมลูกหลานบ้านบ่าขุนหวาน สันป่าตอง อุทิศบุญกุศลไปหื้อป้อแก้ว แล้วก็แม่แขกแก้วตวยนะฮะ พรหมสอน จ๋ำนวนแถม 100 บาทเนาะ ก็มีเพิ่มเติม มีป้อวัชรินทร์นะฮะ แม่ขันแก้ว อันนี้บ้านบ่าขุนหวานเหมือนกั๋น อุทิศบุญกุศลตานไปหาป้อน้อยสุข แม่นิน แล้วก็ป้ออิน แม่จันตวยเน่อ แถมนึ่งซอง สุรีรัตน์เน่อ ร่วมทำบุญปู๋จา เป๋นเจ้าภาพแถม 100 บาทเน่อ ปรารถนา อันนี้ปรารถนานี่ก็ร่วมทำบุญจ๋ำนวนแถม 100 บาทนะ เป๋นก๋านตี้ว่าบรรจุหัวใจ๋พระธาตุ วงเล็บแม่น้อย แม่อำไพ คำจันทร์ และก็พร้อมครอบครัวปี้น้องบ้านสองแคว ร่วมบรรจุหัวใจ๋พระธาตุจ๋ำนวนแถม 100 บาทเจ้า ป้อระนอง แม่แก้วพา แก้วชัยยา ปี้น้องจากบ้านสองแคว ร่วมบรรจุหัวใจ๋พระธาตุจ๋ำนวนแถม 100 บาท แม่ดาววัน มณีนะครับผม ขณะนี้ใกล้เวลาตี้จะได้ประกอบพิธี จุดเทียนธูปปู๋จาพระรัตนตรัย ไหว้พระสมาทานศีล ขอกราบนิมนต์ครูบาอาจ๋ารย์ ต๋ามตี้มาเรียนจื้อ ขอกราบนิมนต์นะครับ จ๋ำนวนเก้ารูป อันมีหลวงพ่อพระเดชพระคุณพระเทพมังคลาจารย์ หลวงพ่อเจ้าคณะจังหวัดเชียงใหม่ เจ้าอาวาสวัดท่าตอนพระรามหลวง เป๋นประธานนะครับ กราบนิมนต์หลวงพ่อพระครูสาธุกิจจานันท์ เจ้าคณะอำเภอดอยหล่อ วัดพระธาตุดอยน้อย หลวงพ่อพระครูอาทรวิสุทธิคุณ เจ้าคณะอำเภอหางดง วัดหนองตอง หลวงพ่อต้านพระครูสุจิตปัญญารัตน์ เจ้าคณะอำเภอจอมตอง ต้านพระครูวิจารณ์ธรรมทัศน์ เจ้าคณะตำบลดอยหล่อ เขต 3 ต้านพระครูกัลยาณปราโมทย์ รักษาการเจ้าคณะตำบลดอยหล่อ เขต 1 ต้านพระครูมนัสสุทธิกร เจ้าคณะตำบลดอยหล่อ เขต 2 ต้านพระครูวรธรรมนาถ เจ้าคณะตำบลสันติสุข และต้านพระครูสถาพรพัฒนารังสี เจ้าคณะตำบลยางคามนะครับ จ๋ำนวนเก้ารูป กราบนิมนต์เป๋นสงฆ์เจริญพระพุทธมนต์นะครับ ซึ่งขณะนี้ใกล้เวลาตี้จะได้ประกอบพิธีต๋ามก๋ำหนดก๋านเวลา 9 นาฬิกา 30 นาที ต๋อนนี้คณะจ้างฟ้อนจากวัดพระธาตุศรีจอมตอง ก็เกียมตั๋วตี้จะฟ้อนได้แล้วเน่อ ถ้าพร้อมแล้วก็ขอเจริญพร ได้ทำก๋านแสดง ณ เวลานี้ คณะจ้างฟ้อนจากวัดพระธาตุศรีจอมตอง จ๋ำนวนสองชุด ก็ขอเจริญพรได้ทำก๋านแสดง ณ เวลานี้ ขอเจริญพร เอาเลย ตั้งแถวเลย จ้างฟ้อนตั้งแถวเลย และยังมีคณะจ้างฟ้อนนะฮะ ฟ้อนบูชาครู วัดกิ่วแลน้อยโดยเน่อ คณะก๊องก๋องสะบัดใจ๋จากวัดกิ่วแลน้อยโดย เอาเลย เริ่ม ณ บัดนี้เลยนะฮะ เพราะว่าจะได้เป๋นก๋านตี้ว่าหื้อเวลากั๋น คณะจ้างฟ้อนนี่มีสามคณะด้วยกั๋นเนาะ ถ้าพร้อมแล้วก็เริ่มก๋านทำพิธีในก๋านฟ้อน ถ้าเป๋นดนตรี ดนตรีก๋านนี่เอาไฮดี้ไดไปใส่ตี้ดีเจนะฮะ ไอ้อี๊ดเขา วันนี้ลันแม่แสงจันทร์นะ พุนทาจักร 300 บาทนะเจ้า รายก๋านรายนามรายจื้อมีนักมีหลาย วิมลศิรินะ หนองเหียง ร่วมทำบุญมาแถมนึ่งซอง แล้วก็มีวันเพ็ญ เซ็งกะแซ่ เซ็งกะแช กะแซ่เนาะ แถม 100 บาท แล้วบัดต่อไปนั้นก็มีนะฮะ นายเกษม นางทอง นางบุญเรืองนะ จังวงศ์ จังวงศ์แบบนี้ โอ้ ขอบคุณมาก เอาละ ฟ้อนเริ่มแล้วเจ้า ฟ้อนลูกแม่ปิง เรื่องแม่ปิง อ๋อ ฟังใจแล้วเนาะ อ๋อ แม่จันทร์เพ็ญ คำโพธา จากต้าตางแบบ 200 บาทเจ้า เข้าตางในได้ปอเน่อ คุณโยมพัฒนาน วิจิตรไพศาล แซ่ตั้ง ร่วมทำบุญแต่ 600 บาทเจ้า เจิญตางในเน่อ เจิญเน่อ ขณะนี้ก๋านฟ้อนนะฮะ จากคณะเกศวา ดอกเกศวา จากพระธาตุสีจอมทอง จะต่อด้วยกุหลาบพันปี เป๋นชุดตี้สอง วันนี้ต้องกราบขอบคุณในเมตตาธรรม ท่านพระครูวิมล สุวิมลธรรมรักษ์เลยนะครับ เจ้าอาวาสวัดลอยเคราะห์ เป๋นเจ้าภาพพลุทั้งหมด 1,900 บาท ศาลาชั่งพลุนะ ก็ต้องเปิ้นชยันโตก่อนเน่อ ไปฟั่งจุดเตื้อ เพลงมหาฤกษ์มหาชัย ดีเจเกียมไว้ คณะก๋องตุ๊ยโดย โอ้ ป้อบุญธรรมก็มาเน่อ ป้อบุญธรรม ชัยกาด เจิญตางใน ท่านมหาวิษณุก็มาแล้ว แม่ เจิญ เจิญ เอา ตบมือกำ ตบมือกำ วันนี้คณะจากวัดพระธาตุสีจอมทอง คณะของดอกเกศวา จะต่อด้วยกุหลาบพันปี ณ บัดนี้ ฟ้อนเสร็จแล้วก็มารับกำลังใจ๋ตี้พระเดชพระคุณหลวงพ่อพระเทพมังคลาจารย์เน่อ ส่งตั๋วแทนมาหนึ่งท่าน แล้วก็รับกับเจ้าภาพ ผู้ช่วยศาสตราจารย์สมพร ปินทยา คณะของคุณแม่จันทร์ฟองอีกหนึ่งซอง จ้างฟ้อนมาทุกคนเลยชุดแรกตะกี้ มารับตี้พระเดชพระคุณหลวงพ่อ ขอเจริญพรมาทุกคน จ้างฟ้อนจากวัดพระธาตุสีจอมทอง ขอเจริญพร ชุดต่อไปเตรียมตั๋วเลยเน่อ ชุดต่อไปเตรียมตั๋ว ถ้าว่าฟ้อนเสร็จแล้วก็มารับขวัญกำลังใจ๋ วัตถุมงคลตวย ปัจจัยขวัญถุงตวย จ้างฟ้อนนี้ได้ทุกคน มารับตี้หลวงพ่อพระเทพมังคลาจารย์ แล้วก็รับตี้คุณแม่จันทร์ฟอง กิ่วแก้ว ขอเจริญพรทุกคณะทุกคนนะ ชุดตี้สองเตรียมตั๋ว หลังจากจบการแสดงสองชุดเรียบร้อย เราก็จะได้เข้าสู่พิธีการตามลำดับต่อไป เชิญชุดตี้สอง ชุดตี้สองเริ่มเลยนะฮะ ต่อจากชุดตี้สอง ชุดตี้สามนั้น กิ่วแลน้อย บูชาครู เตรียมมาเน่อ กิ่วแลน้อย ต๋อนนี้กุหลาบพันปีเน่อ กุหลาบพันปีก่ำลังจะฟ้อน จากวัดพระธาตุเจ้าศรีจอมทอง นางสาวปฏิมาพรนะฮะ คุณโยมร่วมทำบุญแบบหนึ่งสอง ายความเคารพในเมตตาธรรม พระเดชพระคุณ ท่านเจ้าคุณพระสุวรรณเมธี รองเจ้าคณะจังหวัดเชียงใหม่ วัดพระธาตุเจ้าสี่จอมทอง เจริญพรต้อนรับท่านนายก ว่าที่ร้อยตรีสุรพงษ์ ปากวังนะฮะ นายกองค์การบริหารส่วนตำบลดอยหล่อ ได้เดินทางมาถึง อยากเชิญข้างในเลยนะฮะ แต่นอกจากจะเป๋นจ้างฟ้อนมาแล้ว ก็คณะแห่โตยเน่อ คณะแห่จากวัดพระธาตุสี่จอมทอง ได้ของดีหมดแล้วเนาะ นั่งถึงแดดอุ่นนี่ก็ได้หรอ มันจะฮ้อนลง ถึงแดดอุ่นนี่ ขอบคุณเจ้าภาพโรงทานทุกโรงเลยนะฮะ ขอบคุณพ่อบุญธรรมนะฮะ แม่รัชนี ชัยกาด จากหมอเติ้ง ก็ร่วมทำบุญมาถึง 300 บาทนะเจ้าเด้อ ขอบคุณเลยนะ รายจื้อบุญนักเด้อ รายจื้อนะ แม่ดวงดีนะ ชัยชนะนะ พี่น้องอยู่แลน้อย ร่วมทำบุญมาแบบนึ่งซอง ทุกคนเด้อ แม่หลวง ก็ใก้เวลาเด้อโยมเด้อ เจริญพรครับ แม่หลวงบุญศรี แม่หลวงปันปัญญา เด้อ จากต้าโจ้ ร่วมบุญมาแบบนึ่งซองเด้อ อนุโมทนาเนาะ เชิญแล้วแม่ เชิญเด้อ พ่อหลวงบุญศรี พ่อหลวงยศก่อนเนาะ แม่หลวงปัน ร่วมทำบุญแบบนึ่งซอง แม่บัวผัด ฮะ คำปัน ร่วมทำบุญมาแบบ นายทองสุข นางกัลยา นายสสิทธิ์สุข นึ่งซอง เอาดีๆ นะปอนเด้อ บางทีเปิ้นก็จดจื้อ ป้าจิตแม่สายใจ พวกเสือ เอา ตบมือกำ ตบมือกำ ไปฮับวัตถุมงคลเลยเนอะ แล้วคณะกิ่วแลน้อยนะ เริ่มเลยนะฮะ คณะกิ่วแลน้อยเป็นชุดที่สาม ตอนนี้เปิ้นจะฟ้อนบูชาครู จะฟ้อนบูชาครูจากวัดกิ่วแลน้อย ติดตามไปด้วยคณะก๊องกลองสะบัดชัยจากวัดกิ่วแลน้อยเช่นเดียวกัน ถ้ามันบ่ยาวอีหยังแควนน้อย ถ้าฟ้อนเล็บใน 12 นาทีอะ แม่วิไล นางสาววิไลนะ วงศ์มโนนะ พร้อมครอบครัวเนอะ จัดส่วนตาน แล้วก็พร้อมด้วยนายแดง แสนลามนะฮะ นายสมศักดิ์ บังคมเนตร ปี้น้องศรีจุม 150 บาท ยินดีเน่อ แม่วัน สมอ จากต้าโจ้ก โอ้ ปี้น้องต้าโจ้กตังหมดเนาะนี่เนาะ ต้าโจ้กก็มาหลาย ต้าล้อก็มานัก ตะกี้ปี้น้องตางดงป่าซางกานี่ ตางปู๊นก็หลาย แม่ศรีนวล ทรตัน ต้าโจ้ก แถม 100 บาท ทำบุญนี่ก่อน ป้อหลวงยศบ่ต้องฟั่ง น้องนั่งตากแดดตวยตู้เนี่ย ตู้ได้สุบหมวกกั๋นนะ ถ้าบ่สุบหมวกบ่ได้นะ มันจะสะท้อนอะ เออ เนี่ย ผมจะดัง ตี้ชมขณะนี้เป๋นปี้น้องศรัทธาจากกิ๋วแลน้อย อำเภอสันป่าตองเน่อ ในสีของอารินและกาเกต ตบมือ ตบมือ ไปฮับของขวัญรางวัลเน่อ ตี้ระลึก เอา ต่อไปก๋องสะบัดชัยเริ่มเลย ตี้จบไปนั้นก็เป๋นปี้น้องจากกิ่วแลน้อย แล้วก็ฟ้อนบูชาครูนะฮะ ต่อไปจะเป๋นฟ้อนขันดอกเนาะ ไม่โปรยขันดอก แต่ว่าฟ้อนขันดอก ขอบคุณเน่อ นางสายทอง นางสาวศิวพรฮะ แล้วก็ด็อกเตอร์ธนศักดิ์ หมวกทองหลาง หมวกทองหลาง มาจากบ้านสันปูเลย จากดอยสะเก็ดเนาะ ร่วมสร้างพระธาตุเจดีย์ บรรจุพระธาตุพุทธคยาจำลอง 500 บาทเนาะแม่ครูเนาะ แล้วก็มีนายปุณพจน์นะ ปุณพจน์ นางอำภา นางสาวจุฑานุช ชัยวุฒิ นี่ก็มาจากตี้เดียวกั๋นเนาะ ร่วมสร้าง มาจากบ้านเลขตี้ 80/3 หมู่ 1 ตำบลสันกลาง อำเภอสันกำแพง จังหวัดเชียงใหม่ ร่วมสร้างพระธาตุเจดีย์พุทธคยาจำลองอีก 2,000 บาทจ้ะ สาธุ สาธุ โมทนาแม่ครูเนาะ ยินดีนะ เปิ้นจ้วงเลยจ้ะ ขอบคุณไอ้สุขนะ ไอ้สุขรถตู้ เอากาแฟมาหื้อตุ๊ลุง เอาละเน้อ ต๋อนนี้ฟ้อนก๋องสะบัดใจ๋ ตังนอกปี้เน้อ ตังนอกปี้ เข้าตี้เข้าตางนะญาติโยมเนาะ ต๋อนนี้ใก้เวลานะฮะ คณะตระกูลกิ่วแก้ว โดยก๋านนำของคุณแม่จันทร์ฟอง กิ่วแก้ว คุณเชิดพงษ์ กิ่วแก้ว บริษัทเพชรอินทรีย์ทรานสปอร์ต บริษัทเขมรัตน์ทรานสปอร์ต พร้อมด้วยพุทธศาสนิกชนทั่วไป ร่วมบุญร่วมกุศลด้วยกั๋นเน้อ ได้บรรจุพระบรมสารีริกธาตุเจ้าพุทธคยาจำลองเน้อ นายทา สิทธิกิจ ตานไปหานางดี สิทธิกิจ 100 บาทเจ้า นางตุ้ย แก้วสุข บ้านห้วยทราย แถม 40 บาท แล้วก็แม่นวล ธรรมดา บ้านห้วยทราย แถม 100 บาท คณะศิษย์ของหลวงปู่ทอง 300 บาทจ้ะ แล้วก็มีโยมสุขเกียง กิจเจริญด้วย ของครอบครัวผู้พันเขา ขอบคุณญาติพี่น้องทุกคนร่วมกันบุญบรรจุพระธาตุอีก 100 บาท ยิ้มได้นะ เจ้าของยิ้มเลย เดี๋ยว เดี๋ยว เดินผ่านสักแป๊บเดียว เดี๋ยวเราก็จะถ่ายแล้ว จะถ่ายแล้ว เรียบร้อยเนาะ เอาชุดต่อไปมา มาถ่ายรูปเลยนะ ถ่ายรูป แต่มีฟ้อนขันดอก แต่ไม่โปรยดอกนะ ถ้าใผจะใส่ขันดอก ขันแก้วตังสามพื้น พื้นพระธาตุเจดีย์พุทธคยาจำลองเน้อ ถ้าใผเอาดอกไม้มานะ เอาไปบูชากั๋น ณ ตี้นั่น วันนี้ภาคต๋อนเช้าบรรจุพระบรมสารีริกธาตุ พระพุทธคยาจำลองนะ หลังจากฉันเพลตอนบ่าย ไปร่วมตัดหวายลูกนิมิตผูกพัทธสีมาที่วัดมงคลวารี หนองหาย เจ้าภาพเดียวกั๋นนะ คุณแม่จันทร์ฟอง กิ่วแก้ว คุณเชิดพงษ์ กิ่วแก้วนะ รับงานสองตี้ด้วยกั๋นวันนี้ ต๋อนนี้ครูบาบุญกำก็เอามือเลยเน้อ ครูบาบุญกำร่วมบริจาคมา 2,000 บาท จากพระอธิการวุฒิ สัทธาโส เจ้าอาวาสวัดมงคลวารี พี่น้องเน้อ พี่น้องปะหล่อง พี่น้องไต พี่น้องไตนะ นางหล่อน นางหล่อนให้ร่วมทำบุญ 100 บาทนะ สาธุเน้อ นางหล่อน นางหล่อนเนาะ เอามาแถม พุทธมณฑลจังหวัดเชียงใหม่มีหนึ่งเดียวนะ ที่นี่นะฮะ โยมนะ พุทธมณฑลต้องมีที่เดียว มีหนึ่งเดียว เหมือนกับพุทธมณฑลประเทศไทยก็อยู่ที่นครปฐม แต่พุทธมณฑลจังหวัดเชียงใหม่ก็มีหนึ่งเดียวนะ ที่นี้นะฮะ เจริญพรเน้อ โอ้ เจริญพร ให้กำพลก่อน สำหรับพระสงฆ์พิธี ตอนนี้ก็ได้ไหว้สาบารมีธรรมเก้ารูปนะ ได้สุภาสงฆ์เป็นที่เรียบร้อยนะครับ อันเนี้ยป้อหลวง จะอุ่น เอานะว่า ต้องปรับป้อหลวงจรัญ ต้องปรับป้อหลวงจรัญตี้บ่เอาเต็นท์มาขาย กับปี้น้องปะหล่อง ปี้น้องไตนะ ตาเจ๊ ตาเจ๊นางเงินร่วมทำบุญแหม 40 บาทเนาะ สาธุเน่อ เจ้า เชิญนั่งตางในเนาะ เชิญนั่งตางใน นายทองคำ นางยุพิน ปันกา ปี้น้องห้วยทรายร่วมทำบุญมาแหมนึ่งซอง นางสาวแอนชบา แอนชบา ปันกา นางสาวพรสุดา ปันกา ห้วยทราย 100 บาทครับ จะดูกุหลาบพันปี เปิ้นจะไปฟ้อนตี้หน้าพระธาตุเจดีย์เน่อเนาะ ฟ้อนโปรยดอกไม้ เก็บชุดนี้แล้วก็เจิญเลยนะ ตี้หน้า ตี้รถเครนนะ ตี้รถเครน ขอบคุณอาจารย์ด้วย นางวันวาลิน นางวันวาลิน นางใจอ่องนะ เอบี แหม 100 บาทเน่อ สาธุเจ้า เจิญมาฮับรางวัล เป๋นขวัญก๋ำลังใจ๋ตี้พระเดชพระคุณหลวงพ่อพระเทพมังคลาจารย์ เจ้าคณะจังหวัดเจียงใหม่ เจิญก๋องสะบัดชัยจากวัดกิ่วแลน้อยตวยเน่อ มาฮับของรางวัลขวัญก๋ำลังใจ๋ตี้หลวงพ่อ ก๋องสะบัดชัยจากวัดกิ่วแลน้อย ขอเจริญพรทุกคนเลยนะ ก๋องสะบัดชัยวัดกิ่วแลน้อย คณะก๋องสะบัดชัยจากวัดกิ่วแลน้อย อำเภอสันป่าตอง จังหวัดเจียงใหม่ มาฮับขวัญก๋ำลังใจ๋ วัตถุมงคล จากหลวงพ่อพระเทพมังคลาจารย์ ขอเจริญพรทุกคนทุกท่าน เมื่อ คณะจ้างไฟ หลังจากการจุดธูปเทียนบูชาพระรัตนตรัยเรียบร้อย ไหว้พระสมาทานศีลเสร็จสรรพ ก็จะเป็นการมอบทุนการศึกษา ให้พระและสามเณรโรงเรียนวัดโขงขาววิทยา จำนวน 74 ทุน และมอบทุนการศึกษา นักเรียนโรงเรียน กรป.กลางอุปถัมภ์ แถม 30 ทุน โดยคุณแม่จันทร์ฟอง กิ่วแก้ว พร้อมลูกหลาน ขออนุโมทนาในการสนับสนุน เป็น อาจารย์ครับ บุญการศึกษาต่อไป ตางหน้าพระธาตุนี้ คณะจ้างฟ้อนจะฟ้อนโปรยดอกไม้ยามค่ำ เชิญเลย เอาเปิดเพลงเลย ดีเจเปิดเพลงเลยนะฮะ ฟ้อนโปรยดอกไม้ ฟ้อนขันดอก ขอขอบคุณนะฮะ นายทักษ์ ร่วมประมูลนึ่งซอง แล้วก็ใช้เพลงนี้ละ ส่วนเพลงฮุกนี่ นางสาวบี นายหลู่นะ แถม 100 บาท ถ้ามันใจ้นี่ก็จะต้องงอกหัวด้วย เอาใหม่ เอาใหม่ เพลงฟ้อนดอก ขันดอก เอาเพลงที่สอง เอาเพลงที่สอง เอาเพลงที่ใด นายจามนะ ใจมูล พี่น้องไตแถม 100 บาท นี่แม่นก่อ ก็งอกหัวแหละ อ๋อ ใช่แล้ว โอเค โอเค คือน้ำปลา นายทอน นางผ่อง นางผ่อง 100 บาท นางจันทร์นะ เด็กชายตามอง เดชา แถม 100 บาท ตางนอกพี่น้องโยมเนอะ ตอนนี้เปิ้นฟ้อนดอกนะ ฟ้อนขันดอก นางจอย 40 บาท ก็ยินดีเนอะ นางจอยเนอะ ตอนนี้เมตตาบารมีธรรมนะฮะ พระเดชพระคุณ พระเจ้าคุณพระศรี ศิลปาจารย์ ได้มีสมณะเมตตาเดินทางไหว้สาบารมีธรรมท่านครับ ขอบคุณนะครับ วันนี้คึกคักน่าจุ่มด้วยอย่างใจได้ อบอุ่นในวันนี้นะ บ้านเฮาเมืองเฮากิ๋นม่วนตังหวาน เมืองล้านนาเฮานี่ กิ๋นม่วนตังหวาน ไปกิ๋นไปตานไปใส่ แต่พอเมืองนอกแล้ว อุ้ย ไฟไหม้ ลอสแองเจลิส แอลเอ ตางแอลเอปู๊นน่ะ โอ้ เป๋นตี้ดูเปิ้นเนาะ เออ เพราะว่าไฟป่าไปเผาผลาญบ้านจองหอเฮือนวอดวายไปนัก บ้านเฮาเมืองเฮานี่สบายสบาย แต่มาฮ้องได้ตลอดเวลาเนาะ ไม่ปิดกั้นในการร่วมทำบุญนะฮะโยมนะ พี่น้องไตนี่เปิ้นกิ๋นแต๊ตางแต๊นะ ออกลูกจูงหลานมานะ เสร็จจากชุดนี้แล้วจะเข้าสู่พิธีนะฮะโยมนะ เสร็จจากการฟ้อนดอกที่หน้าองค์พระธาตุพุทธคยาจำลอง อันนี้ฟ้อนโปรยดอกไม้จริงๆ ข้างในตะกี้บ่ได้ฟ้อนโปรยดอก ขอบคุณฮะ สำหรับคณะช่างฟ้อน กุหลาบพันปี และก็ดอกเกตวา จากพระธาตุศรีจอมทอง ขอบคุณคณะช่างฟ้อนจากกิ่วแลน้อย ฟ้อนบูชาขันครู และก็คณะของของสะบัดใจโดย จากกิ่วแลน้อย ตี้ไหนมันนักแต๊ๆ ครับ คนนักคนหลายแต๊ๆ จะได้ทีมงานวันค่ำครับ งานผมก็ตอนเดียว ยังจะมีหลายๆ เตื้ออยู่นะโยมเด้อ งานตี้วัดของเฮานี่นะ ตี้พุทธมณฑลจังหวัดเชียงใหม่ ในการนี้ต้องขอบคุณนะครับ ทางพ่อหลวงจรัญ วรเทพ ผู้ที่ดูแลสถานที่นี้เป็นอย่างดี และก็ขอบคุณทางคณะพระสงฆ์ในอำเภอดอยหล่อทุกวัดที่ร่วมด้วยช่วยกัน ขอบคุณทางท่าน ผอ.โรงเรียนทุกโรงเรียนและก็โครงข่าววิทยา ขอท่านเนี่ยมาช่วยกันประสานเต็นท์ด้วยนะ ในวันนี้รับทุนโดย รับทุนจากพระเดชพระคุณหลวงพ่อพระเทพมังคลาจารย์ทุกรูปเลยนะฮะ แต่นาลีนะพี่น้องไต กับ 50 บาท ขอขอบคุณคณะที่เดินทางมาจากวัดเจ็ดดินครับ จากท่านพระมหาวิษณุจารุธัมโม พร้อมด้วยทางพี่นาเจ็ดดิน คุณสมเตปิน แต่พร้อมด้วยแม่จันทร์เพ็ญ คำโพธาเขา แม่พัฒนันท์ กันโอ้ มาตลอด พี่น้องเดินป่ากลางหลายตี้หลายตางเลย จังหวัดเชียงใหม่มีจุดนี้เป็นจุดศูนย์รวมจิตใจทั้งจังหวัด ทั้งจังหวัด พุทธมณฑลมีเรื่องเดียวของจังหวัด เอาละ ตอนนี้ปรบมือเลย สาธุ สาธุ เข้าสู่พิธี ขอไหว้สานิมนต์ท่านอาจารย์พระครูครับผม ครับ ขอนอบน้อมถวายการต้อนรับเจ้าคณะพระสังฆาธิการ มีพระเดชพระคุณหลวงพ่อพระเทพมังคลาจารย์ หลวงพ่อเจ้าคณะจังหวัดเชียงใหม่ ประธานสงฆ์ หลวงพ่อเจ้าคุณพระสุวรรณเมธี รองเจ้าคณะจังหวัดเชียงใหม่ วัดพระธาตุศรีจอมทองวรวิหาร หลวงพ่อเจ้าคุณพระศรีศิลปาจารย์ ซึ่งวันนี้โดยคุณเชิดพงษ์และคุณแม่กิ่งแก้วนะครับ ได้จัดพิธีบรรจุพระบรมสารีริกธาตุ ตอนนี้นะครับ ในนามเจ้าภาพได้กราบนิมนต์หลวงพ่อวัดพระสิงห์ เพื่อร่วมอนุโมทนาบุญ ซึ่งคณะของเจ้าภาพได้ไปก่อสร้างพระธาตุเจดีย์ ณ วัดพระครูเฉลิมพระเกียรติ ได้มีการยกยอดฉัตรถวายเรียบร้อยเมื่อต้นปีที่แล้วนะครับ ในเมตตาหลวงพ่อวัดพระสิงห์ก็จะเข้าสู่พิธีนี้ด้วย ตอนนี้สำหรับศรัทธาญาติโยมที่ได้ร่วม ในการตั้งจิตอธิษฐานอนุโมทนาต้นผ้าป่ากัลปพฤกษ์สารพัดนึก ร่วมกับคณะเจ้าภาพ ก็ขอเรียนเชิญสำหรับท่านใดมีแก้วแหวนเงินทองอัญมณีสิ่งมีค่า หรือองค์พระพุทธปฏิมาที่จะบรรจุไว้ในพระเจดีย์พุทธคยาองค์จำลองนี้ ก็เรียนเชิญด้านหน้ามณฑลพิธีนะครับ ตั้งจิตอธิษฐานนำมาใส่ในพานสลุงขันต่างๆ วันนี้ก็น่าจะ 11 โมงครึ่งไม่เกินนั้นจะได้ถวายภัตตาหารเพล ในกำหนดการก็จะเริ่มด้วยการจุดธูปเทียนบูชาพระ จุดเครื่องสัตภัณฑ์นะครับ ไหว้พระรับศีล เสร็จแล้วจะได้กราบนิมนต์คณะสามเณร ได้เข้ารับมอบทุนการศึกษาจากท่านเจ้าภาพ เป็นการส่งเสริมศาสนธรรม ศาสนทายาท เสร็จแล้วก็จะได้เจริญพระพุทธมนต์เพื่อความงดงามศักดิ์สิทธิ์ วันนี้หลวงพ่อเทพมังคลาจารย์บอกว่า ดีใจสำหรับท่านเจ้าภาพ พุทธคยาเกิดขึ้นแล้วในสี่สังเวชนียสถาน ยังเหลือลุมพินี สถานที่ประสูตินะครับ สถานที่ตรัสรู้เนี่ยมาก่อนเลย โดยคณะท่านเจ้าภาพต้องขออนุโมทนาบุญ ก็จะบรรจุแล้วก็จะเพิ่มเติมประดับลวดลายประติมากรรมจิตรกรรมต่างๆ วันนี้ญาติโยมศรัทธาสาธุชน ศิษย์ในพระเดชพระคุณหลวงปู่พระพรหมมงคลนะครับ ทั้งศิษย์ฝ่ายพระสงฆ์ นำโดยหลวงพ่อเจ้าคุณพระสุวรรณเมธี หลวงพ่อเจ้าคุณพระศรีศิลปาจารย์ หลวงพ่อเจ้าคุณพระอมรเวที ผู้ช่วยเจ้าอาวาสของวัดพระธาตุศรีจอมทอง ถือว่าเป็นเจ้าภาพหลัก ร่วมกับคุณพี่เชิดพงษ์นะ พร้อมกับคุณแม่ แล้วก็คณะครอบครัวทุกท่าน และแขกผู้มีเกียรติทั้งฝ่ายตำรวจนะ ซึ่งคุณพี่เชิดพงษ์นี่มีความคุ้นเคยกับท่านรอง ผบ.ตร. ทุกวันนี้นะ ท่านประจวบ วงศ์สุข เป็นอย่างดีเลยนะครับ ซึ่งในแต่ละงานก็ได้ความอนุเคราะห์จากพี่น้องฝ่ายตำรวจด้วย ต้องขอกราบขอบพระคุณคณะสงฆ์ทั้ง 10 รูปนะ พระเดชพระคุณทั้งเก้ารูปนะครับ มีหลวงพ่อเจ้าคณะจังหวัด ซึ่งองค์หลวงพ่อรองในพิธีสงฆ์ก็คือหลวงพ่อเจ้าคณะอำเภอหางดง จะได้นำเจริญพระพุทธมนต์แบบล้านนานะครับ โดยบทอันศักดิ์สิทธิ์สำคัญ เพื่อให้พุทธคยาจำลองพระธาตุเจดีย์นี้อยู่มั่นคงสถาพรนะครับ ตามพุทธธรรมนาย 5,000 พวัสสา บัดนี้ล่วงแล้ว 2,568 พวัสสานั้นก็เหลืออยู่ 2,400 ตอนนี้ต้องขออนุญาตว่าใช้เสียงแทนหลวงพ่อรองเจ้าคณะอำเภอ พระเดชพระคุณหลวงพ่อพระครูอภิวัฒนวิกรม เพื่อรอถวายต้อนรับพระเดชพระคุณหลวงพ่อพระเทพสิงหวราจารย์ แล้วก็เข้าสู่พิธีสงฆ์นะครับ โดยคณะท่านเจ้าภาพได้มีเจตจำนงหลายประการด้วยกัน ไม่ว่าจะเป็นการสร้างพระธาตุเจดีย์ โดยการนำของพระเดชพระคุณหลวงปู่พระพรหมมงคล หลากหลายวัดเป็นเจดีย์ประจำปีนักษัตรเรื่อยมาเรื่อยๆ ทั้งวัดที่บูรณะปฏิสังขรณ์ ยกวัดร้างขึ้นเป็นวัดมีพระสงฆ์ เคยถามคุณพี่เชิดพงษ์ว่าสร้างไว้เพื่ออะไร คุณพี่บอกว่าเราทำเป็นพุทธบูชา จะอยู่มั่นคงไปกี่พรรษาไม่ทราบได้ แต่เราได้ตั้งจิตอธิษฐานแล้วเป็นสิ่งสำคัญศักดิ์สิทธิ์ เป็นองค์แทนของพระสัมมาสัมพุทธเจ้า ได้เจริญรอยตามองค์พ่อแม่ครูอาจารย์ คือองค์หลวงปู่พระพรหมมงคล หลวงปู่ท่านไปที่ไหนเนี่ย ท่านกราบพระธาตุเจดีย์ กราบอย่างนอบน้อม กราบแบบที่เราไม่เคยเห็นนะ พระมหาเถระที่เคารพพระสัมมาสัมพุทธเจ้า เคารพพระพุทธปฏิมา กราบได้แบบน้ำตาไหลเลยนะ หลวงปู่กราบด้วยความนอบน้อมจริงๆ กราบแบบเรานึกในใจเลย เรายังทำไม่ได้ขนาดหลวงปู่ นั่นก็คือลูกศิษย์ลูกหา มีหลวงพ่อเจ้าคุณพระสุวรรณเมธี หลวงพ่อเจ้าคุณพระอมรเวที หลวงพ่อเจ้าคุณพระศรีศิลปาจารย์ ได้เป็นศิษย์กตัญญูสืบทอดปณิธานในองค์หลวงปู่ ลำดับนี้พระเดชพระคุณหลวงพ่อวัดพระสิงห์ได้นำองค์พระพุทธปฏิมาสำคัญ พร้อมพระบรมสารีริกธาตุ และในส่วนที่ญาติโยมนำมานะ มีหลวงพ่อวัดลอยเคราะห์นำกรุพระรอด บางรูปไปจาริกแสวงบุญที่อินเดีย นำพระจากอินเดีย เป็นดินแดนพุทธคยามาบรรจุด้วย บัดนี้กราบนิมนต์พระเดชพระคุณหลวงพ่อรองอำเภอดอยหล่อครับ บัดนี้ จากอินเดีย เป็นดินแดนพุทธคยามาบรรจุด้วย บัดนี้กราบนิมนต์พระเดชพระคุณหลวงพ่อรองอำเภอดอยหล่อครับ บัดนี้ได้เวลาที่เราท่านทั้งหลายจะได้เข้าสู่พิธีการ เกล้ากระผมขอกราบนิมนต์พระเดชพระคุณพระเทพสิงหวราจารย์ รองเจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดพระสิงห์วรมหาวิหาร ได้เป็นประธานในนามคณะลูกหลานคุณแม่จันทร์ฟอง กิ่วแก้ว และคณะศิษยานุศิษย์พระเดชพระคุณพระพรหมมงคล หลวงปู่ทอง สิริมังคโล กราบนิมนต์พระเดชพระคุณพระเทพสิงหวราจารย์ ได้เป็นประธานจุดธูปเทียนปู๋จาพระรัตนตรัย ณ โต๊ะหมู่ปู๋จา ขอกราบอาราธนาครับ เชิญทุกท่านได้ ขอกราบนิมนต์พระเดชพระคุณ ตั้งอกตั้งใจ ณ บัดนี้ ขอกราบนิมนต์พระเดชพระคุณพระศรีศิลปาจารย์ ที่ปรึกษาเจ้าคณะภาค 7 ผู้ช่วยเจ้าอาวาสวัดพระธาตุศรีจอมทองวรวิหาร ได้จุดธูปเทียนเครื่องทองน้อย หน้าโต๊ะหมู่บูชา รูปถ่ายพระเดชพระคุณพระพรหมมงคล หลวงปู่ทอง สิริมังคโล กราบนิมนต์ครับ ขอเจริญพร เชิญคณะเจ้าภาพจำนวนเก้าท่าน ได้จุดเทียนมงคลเก้าเล่ม ขอเจริญพร เชิญคุณเชิดพงษ์ กิ่วแก้ว ตัวแทนของคุณแม่จันทร์ฟอง กิ่วแก้ว ขอเจริญพรเล่มที่ 1 ผู้ช่วยศาสตราจารย์ ดอกเตอร์ สมพร ปินทยา คุณพฤกษา ทิติทาวินโชค คุณน้ำเพชร กิ่วแก้ว คุณกัลยา คำปัน ท่านนายอำเภอดอยหล่อ นายมานิต ไหวไว พันตำรวจเอกไกรศรี จุลพันธ์ ผู้กำกับการกองกำกับการสืบสวน 1 กองบังคับการสืบสวนตำรวจภูธรภาค 5 ขอเจริญพร คุณกัน ประถมบุญ ตัวแทนคณะศรัทธาวัดกิ่วแลน้อย เจริญพรหนึ่งท่าน เชิญตัวแทนคณะศรัทธาวัดกิ่วแลน้อย เจ้าหน้าตี้สำนักงานพระพุทธศาสนาจังหวัดเชียงใหม่ ได้ประเคนขันศีล ถวายหลวงพ่อประธานสงฆ์ เชิญทุกท่านได้ตั้งอกตั้งใจไหว้พระสมาทานศีลพร้อมกัน ณ บัดนี้ ครับ เรียนเชิญทุกท่านได้ทำใจให้สบาย ทำกายให้สงบ หนักแน่นประดุจพระพุทธ บริสุทธิ์ประดุจพระธรรม ทำกายให้งามขำประดุจพระสงฆ์ ณ การบัดนี้เรียนเชิญท่านผู้มีบุญทุกท่าน ได้เปล่งวาจากล่าวคำบูชาพระรัตนตรัยและสมาทานเบญจศีลสืบไปครับ อิมินา สักการะนะ ตัง พุทธัง อภิปูชยามะ อิมินา สักการะนะ ตัง ธัมมัง อภิปูชยามะ อิมินา สักการะนะ ตัง สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลา ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ ปิ สังฆัง สะระณัง คัจฉามิ ตะติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมระยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมระยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สาธุ สีเลนะ โภคะสัมปะทา สาธุ สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย สาธุ ต่อไปนี้จะเป็นการมอบทุนการศึกษา โดยกุศลและเจตนาของลูกหลานคุณแม่จันทร์ฟอง กิ่วแก้ว จะได้มอบทุนการศึกษาสนับสนุนสามเณรโรงเรียนวัดโขงขาววิทยา จำนวน 74 ทุน ขอนิมนต์สามเณรชุดที่ 1 ทางคณะเจ้าภาพมีเจตนาจะถวายให้ครูบาอาจารย์พระสงฆ์พิธีเป็นผู้มอบ ขอกราบนิมนต์พระสงฆ์ทุกรูปนะครับ เป็นผู้มอบทุนนะครับ นิมนต์สามเณรชุดที่ 1 จำนวน 10 รูป สามเณรชุดที่ 2 จำนวน 10 รูป ขอคุณครูได้ควบคุมด้วยนะครับ เร่งเวลาหน่อยนะครับ สามเณรชุดที่ 3 จำนวน 10 รูป สามเณรชุดที่ 4 จำนวน 10 รูป รูปที่ 10 สุดท้ายนั้นก็ พระเลขาที่อยู่ข้างหลังก็มอบไปเลยนะครับ ชุดที่ 4 ที่ 5 เตรียมตัวเลยนะครับ ต่อเนื่องเลยครับ นิมนต์เลยครับ ชุดที่ 4 ที่ 5 มีจำนวนเจ็ดชุดครับ ชุดละ 10 รูปนะครับ นิ มนต์เดินตรงไปเลยนะครับ อ้อมเต็นท์ด้านทิศตะวันออกนะครับ ถ้ามาทางนี้ก็จะติดขัดศรัทธาญาติโยมด้วยนะครับ รับทุนแล้วก็นิมนต์เดินตรงไปเลยนะครับ ชุดที่หก นิมนต์นะครับ ชุดที่เจ็ด ชุดสุดท้ายครับ จำนวน 70 รูป แล้วก็สุดท้ายอีกสี่รูปนะครับ อันนี้เป็นกุศลและเจตนาของลูกหลาน คุณแม่จันทร์ฟอง กิ่วแก้ว ได้ตั้งเจตนาสนับสนุนทุนการศึกษาสามเณรโรงเรียนวัดโขงขาววิทยา แล้วก็สามเณรมูลนิธิโพธิยาลัยอีก 20 รูปนะครับ ระดับชั้นประถมศึกษา ปีที่ 1 ที่ 2 ที่ 3 ตั๋วน้อยๆ นี่ ป.2 ป.3 เนอะ ศรัทธาสามเณร มีตั้งแต่ประถมไปจนถึงมัธยมศึกษาปีที่ 6 ลำดับต่อไปเป็นทุนการศึกษาของนักเรียนโรงเรียน กรป.กลางอุปถัมภ์ อีกจำนวน 30 ทุน ขอเจริญพร เชิญคุณครูได้เตรียมนักเรียนลูกหลานไว้ ชุดที่หนึ่ง เตรียมตัวยืนขึ้น ชุดที่หนึ่งยืนขึ้นเลย ต่อไปเป็นนักเรียนโรงเรียน กรป.กลางอุปถัมภ์ จำนวน 30 ทุน ชุดที่หนึ่ง ขอเจริญพรเลย ชุดที่สอง เตรียมตัว นักเรียนนี้มีอยู่ 30 ทุน ชุดที่สาม เตรียมตัวเลย ลุกยืนขึ้น เมื่อนักเรียน พระสามเณร และนักเรียนลูกหลานได้รับทุนการศึกษาเรียบร้อยแล้ว ก็จะได้เข้าสู่พิธีการ ขอเจริญพร เชิญคุณน้ำเพชร กิ่วแก้ว ได้เตรียมตัวที่จะได้จุดเทียนที่บาตรน้ำมนต์ มัคนายกก็จะได้อาราธนาพระปริตร พระสงฆ์ทั้งนั้นจำนวนเก้ารูป จะได้เจริญพระพุทธมนต์ตามลำดับไป นักเรียนชุดสุดท้ายจำนวน 10 คน ระดับประถมศึกษาและมัธยม โรงเรียน กรป.กลางอุปถัมภ์ ขอเจริญพร อนุโมทนาขอบคุณ อนุโมทนาบุญกับลูกหลานของคุณแม่จันทร์ฟอง กิ่วแก้ว ที่ได้สนับสนุนทุนการศึกษาจำนวน 104 ทุน ขอเจริญพร เชิญคุณน้ำเพชร กิ่วแก้ว ได้จุดเทียนที่บาตรน้ำมนต์ ขอเจริญพร เชิญ ครับ เรียนเชิญท่านสาธุชนท่านผู้มีบุญทุกท่านนะครับ ได้ตั้งโสตประสาท ประดุจภาชนะทองคอยรองรับพระปริตรอันศักดิ์สิทธิ์ เพื่อขจัดยังสรรพทุกข์สรรพภัยและสรรพโรค บังเกิดแต่สิทธิโชคทั้งปวง วิปัตติปฏิภาหายะ สัพพะสัมปัตติสิทธิยา สัพพะทุกขวินาสายะ ปริตตัง บรูทะมังคะลัง วิปัตติปฏิภาหายะ สัพพะสัมปัตติสิทธิยา สัพพะภยวินาสายะ ปริตตัง บรูทะมังคะลัง วิปัตติปฏิภาหายะ สัพพะสัมปัตติสิทธิยา สัพพะโรควินาสายะ ปริตตัง บรูทะมังคะลัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตะ ธัมโม สันทิฏฐิโก ลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลิกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ บาหุง สะหัสสะ มะภินิมมิตะสะวุฒันตัง กิเมขะลัง อุทธิตะโกรสะเสนะมะรัง ทานาทิธัมมะวิธินา จิตวา มุนินโท ตันเตชะสา ภะวะตุ เต จะยะมังคะลานิ มาราทิเรกะมะภิยุจฉิตะสัพพะรัตติง โฆรัมปะนะระวะกะมะขะมะตะตะยักขัง ขันติสุทันตะวิธินา จิตวา มุนินโท ตันเตชะสา ภะวะตุ เต จะยะมังคะลานิ นาลาคิริงกัจจวะรัง อติมันตะปุตตัง ทวะกิจจะกะมะสะนิวะ สุตตัง นันทะเมตตัมปุเสกะวิธินา จิตวา มุนินโท ตันเตชะสา ภะวะตุ เต จะยะ มังคะลานิ อุกขิตตะขัคคะมะทิหัตถะสุทารุณันตัง ทวันติโยจะนะปะทังคุลิมาละวันตัง อิทธิภิสังขะทะมะโน จิตวามุนินโท ตันเตจะสะภะวันตุ เต จะยะมังคะลานิ กัตวานะ กัฏฐะมุตตะรัง อิวะ กัปปินิยา จิญจายะ ทุตตะวัจจะนัง จะนะกะยะมัชเฌ สันเตนะ โสมะวิธินา จิตวามุนินโท ตันเตจะสะภะวันตุ เต จะยะมังคะลานิ สัจจังวิหายะ มัตถิสัจจะกะวาทะเกตุง วาทะปิโลปิตะมะนัง อะติหันตะพุทธัง ปัญญาปะฏิปัจจะริโต จิตวามุนินโท ตันเตจะสะภะวันตุ เต จะยะมังคะลานิ นันโทปะนันทะปุจจะกัง วิปุตตัง มะหิทธิง ปุตเตนะ เถระปุจจะเกนะ ธัมมาปะยันโต อิทโธปะเทสะวิธินา จิตวามุนินโท ตันเตจะสะภะวันตุ เต จะยะมังคะลานิ ทุกขะหะทิฏฐิปุจจะเกนะ สุทัฏฐะหัตถัง พรหมัง วิสุทธิจุติมิทธิปะกาปิตานัง ญาณะกะเตนะ วิธินา จิตวามุนินโท ตันเตจะสะภะวันตุ เต จะยะมังคะลานิ ตาปิ พุทธะ จะยะมังคะละอัฏฐะกะถา โยวาจะโน ทินะทิเน ระเต ปะทันติ หิตวานะ เนกะวิวิธานิ จุปัททวานิ โมกขัง สุขัง อะธิคะมะยะ นะโร สะปัญโญ มหะกะรุณิโก นาโถ หิตายะ สัพพะปาณินัง ปูเรตวา ปาระมี สัพพะ ปัตโต สัมโพธิมุตตะมัง เอเตนะ สัจจะวัจเจนะ โหนตุ เต จะยะมังคะลัง จะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิจะโย โหหิ จะยะสสุ จะยะมังคะเล อะปะราจิตะปะลังเก สีเส ปัทวิปุคคะเล อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุตถิตัง สุขะโน สุมุหุตโต จะ สุยิตถัง บรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต ธุ สาธุ สาธุ อะหัง วันทามิ สัพพะวัตถุตานัง สัพพัง โตสัง ขะมะทะเม ภันเต สาธุ สาธุ โอกาสะ ขันแด่สัพพะเยื่องเครื่องครัวตาน พร้อมสหบริวารมวลมาก ทั่วทุกภาคนานา อันสมณะศรัทธา คณะศิษยานุศิษย์ พระเดชพระคุณพระพรหมมงคลหลวงปู่ทอง สิริมังคะโล คุณแม่จันทร์ฟอง กิ่วแก้ว พร้อมโดยลูกหลาน ญาติวงศ์วานตังหลาย ได้ขวนขวายมาตกแต่งสะปะแห่งตานา อันหามาได้โดยจอบ ประกอบโดยเจตนา ยามเมื่อดาแต่งห้าง เกิดร่ำสร้างของตาน ได้กระทำก๋านเฝ้าฟัง ยืนเดินนั่งข้ามก๋าย ของตานตังหลายตกต่ำ ได้ข้ามย่ำติเตียน ได้เจียรจากล่าวอู้ประมาทยังหมู่ของตาน จึงได้หาบุปผาบานดวงดอกข้าวตอกและลำเตียน มาจ๋ำเนียนไว้เหนือขันน้ำจวนจันทร์สุคันโธทกะ ข้าวมินส้มป่อยหอมจื้นจ้อยนานา ขอสุมายังสัพพะปริวาราหลาย เยื่องอันเป๋นเครื่องของตาน ขอเครื่องวิเศษณะตานเจ้าได้เมตตาผายโผดโปรดหื้อเป๋นนัตถิวิปโก อโหสิกรรม อย่าได้เป๋นนิวรณธรรมกรรมอันแก่นกล้าแก่สมณะศรัทธา และมูลศรัทธาผู้คานตังหลาย จุต๋นจุระองค์องค์ จุผู้จุคนคน จุน้อยใหญ่จายญิงนั้น จุ่งจักมีเตี้ยงแต๊ดีหลี ก๋ายะตวาเร วจีตวาเร มโนตวาเร ก๋ายะกัมมัง วจีกัมมัง มโนกัมมัง สัญจิจะโตสัง อสัญจิจะโตสัง อตีตะโตสัง อนาคตะโตสัง ปัจจุปันนะโตสัง สัพพังโตสัง ขะมันตุโน ตั้งนะโมสามจบพร้อมๆ กั๋นนะครับ แล้วก็ว่าต๋ามพ่ออาจ๋ารย์นะครับ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมัง สูปะพยัญชนะสัมปันนัง สาลีนัง โอทะนัง อุทะกังวะรัง พุทธัสสะ ปูเชมิ อิมานิ มะยังภันเต ภัตตานิ สะปะริวารานิ ภิกขุสังฆัสสะ โอโณชะยามะ สาธุโนภันเต ภิกขุสังโฆ อิมานิ ภัตตานิ สะปะริวารานิ ปะฏิคคัณหาตุ อัมหากัญเจวะ มาตาปิตุ อาทินัญจะ ปิยะชะนานัง ทีฆะรัตตัง หิตายะ สุขายะ วัฒนายะ โชติกายะ วิปุละถาตุ จิรายะจะ ข้าแต่พระภิกษุสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ขอน้อมถวายภัตตาหาร กับทั้งของบริวาร ตังหลายเหล่านี้ แด่พระภิกษุสงฆ์ ขอพระภิกษุสงฆ์ จงรับภัตตาหารกับทั้งของบริวารตังหลายเหล่านี้ ของข้าพเจ้าตังหลาย เพื่อประโยชน์ เพื่อความสุข เพื่อความเจริญรุ่งเรือง และเพื่อความมั่นคงไพบูลย์ แก่ข้าพเจ้าตังหลายด้วย แก่ปิยชนตังหลาย มีมารดาบิดาเป็นต้นด้วย ตลอดกาลนานเทอญ สาธุ ขอกราบนิมนต์พระเดชพระคุณท่านเจ้าคุณพระสุวรรณเมธี รองเจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดพระธาตุสี่จอมตองวรวิหาร ได้ประเคนกัณฑ์พระพุทธ ขอกราบนิมนต์ครับ พร้อมกันนี้ขอกราบนิมนต์ครูบาอาจารย์พระสงฆ์จำนวนเก้ารูป ได้ประเคนพระสงฆ์พิธี ดังมีรายชื่อดังต่อไปนี้ กราบนิมนต์พระเดชพระคุณท่านเจ้าคุณพระอมรเมธี ผู้ช่วยเจ้าอาวาสวัดพระธาตุสี่จอมตองวรวิหาร พระเดชพระคุณท่านเจ้าคุณพระศรีศิลปาจารย์ ที่ปรึกษาเจ้าคณะภาค 7 ผู้ช่วยเจ้าอาวาสวัดพระธาตุสี่จอมตองวรวิหาร พระเดชพระคุณท่านเจ้าคุณพระสิทธิวชิรานุกูล รองเจ้าคณะอำเภอเมือง วัดพระธาตุดอยสุเทพ กราบนิมนต์ท่านพระครูอดุลศิลกิจ วัดธาตุคำ หลวงพ่อท่านพระครูสิริอาภากร เจ้าคณะอำเภอแม่ริม ท่านพระครูมงคลศิลวงศ์ เจ้าคณะอำเภอดอยสะเก็ด ท่านพระครูสุวิมลธรรมรัตน์ เจ้าอาวาสวัดลอยเคราะห์ อำเภอเมืองเชียงใหม่ ท่านพระครูโอภาสศิลวิบูลย์ เจ้าคณะอำเภอเชียงดาว และหลวงพ่ออาจารย์ท่านพระครูสุตตกิจจาภิรมย์ รองเจ้าคณะอำเภอแม่วาง ขอกราบนิมนต์พระสงฆ์จำนวนเก้ารูปนะครับ ขอกราบขอบพระคุณเจ้าคณะพระสังฆาธิการ ครูบาอาจารย์ ที่มาร่วมอนุโมทนากับคณะเจ้าภาพด้วยนะครับ ขอกราบขอบพระคุณอย่างสูงทุกรูปนะครับ ครับ เรียนเชิญทุกท่านได้น้อมประนมมืออนุโมทนาสาธุพร้อมกันดังๆ สามหน สาธุ สา ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทยรวมเนื้อชาติไทย เป็นประชารัฐ ผ้าไทยของไทยทุกส่วน อยู่ดำรงคงไว้ได้ทั้งมวล ด้วยไทยล้วนหมายรักสามัคคี ไทยนี้รักสงบ แต่ถึงรบไม่คลาด เอกราชจะไม่ให้ใครข่มขี สละเลือดทุกหยาดเป็นชาติทะเล ทะยานประเทศชาติไทยทวีมีชัยชโย วันนี้เป็นวันพระ ขอเรียนเชิญพุทธศาสนิกชนทุกท่านมากลั่นจิตให้ใส กลั่นใจให้เป็นบุญ ด้วยการให้ทาน รักษาศีล และเจริญจิตภาวนา น้อมจิตให้เข้าถึงพระรัตนตรัย ขอความเจริญในธรรม และความผาสุกทางใจ จงได้มาบังเกิดมีแก่ท่านสาธุชนคนดี ผู้เจริญในศีลในธรรมทุกท่าน พร้อมกันนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระพุทธเจ้า คุณพระธรรมพระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ บุญศีลบุญตาน สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระสยามเทวาธิราช พระบรมธาตุดอยสุเทพ และครูบาเจ้าศรีวิชัยเป๋นต้น ขอได้โปรดมาอภิบาลปกปักฮักษา พระสงฆ์พระเจ้า พระเณรเถรน้อย และท่านผู้รับฟังรายก๋านทุกคนทุกท่าน หื้อปากั๋นมีความสุขก๋าย สุขใจ๋ เหมือนกั๋นทุกต๋นทุกองค์ ทุกผู้ทุกคนตลอดกาลนาน มาแถมแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเยี่ยมมาใจ๋ท่านสาธุชนคนดีตังหลาย เถิงบ้านเถิงจอง เปื้อเอาธรรมะแบบรากหญ้าแบบธรรมดา มาหื้อป้อแม่ปี้น้องตังหลายฟัง ก่อนตี้จะได้ฟังนี้ ขอเจิญจวนมวลพุทธบริษัทตังหลาย ไหว้พระเหมือนกับนักมวยไหว้ครู ระลึกเถิงครูบาอาจ๋ารย์ก่อน ผู้ตี้ไปแสวงหาสัจธรรม 4 อสงไขยปายแสนมหากัป และ 10 จาติปางสุดท้าย ได้เกิดมาเป๋นพญาเวสสันตระ ตานเข้าของทรัพย์สมบัติ สละบัลลังก์ ไปบวชเป๋นพระฤๅษี ตานเมีย ตานลูก บำเพ็ญขนาดหนัก จ๋นได้ตรัสฮู้ เฮาไหว้ครูบาอาจ๋ารย์เหียก่อนเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิการะณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ท่านสาธุชนคนดี ผู้เปิดวิทยุรับฟังรายการในวันนี้ ได้มอบหื้อตุ๊ลุงมาออกรายการ ขอเชิญท่านผู้เจริญในศีลในธรรมรับฟังต่อไป สำหรับตุ๊ลุงวันนี้ เพราะมีคนสนใจ๋จ๋ำนวนมาก บ่ได้ฟังตุ๊ลุง เปิ้นหันว่ารายการนี้ดี มีสาระ มีประโยชน์ ก็เลยหื้อตุ๊ลุงออกทุกวันต่อไป ขอหื้อป้อออกแม่ออกรับฟัง และบ่ใจ้รับฟังของตุ๊ลุงอย่างเดียว แม้แต่ของท่านมหา ท่านพระครู ท่านเจ้าคุณ ท่านด็อกเตอร์ออกก็ขอหื้อฟังเหมือนกั๋น เฮาจะพยายามบ่หื้อบัวจ๊ำ บ่หื้อน้ำขุ่น จะพยายามเอาธรรมะ คำสั่งสอนในทางพระพุทธศาสนา มาเสนอพี่น้องตังหลายอยู่ตลอดเวลา เพื่อหื้อชาวพุทธ วันนี้เป็นวันพระ ขอเรียนเชิญพุทธศาสนิกชนทุกท่านมากลั่นจิตให้ใส กลั่นใจให้เป็นบุญ ด้วยการให้ทาน รักษาศีล และเจริญจิตภาวนา น้อมจิตให้เข้าถึงพระรัตนตรัย ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการคดีโลก คดีธรรม ขอกราบถวายความนอบน้อมแด่พระรัตนตรัย ถวายความเคารพพระมหาเถระ พระเถรานุเถระทุกๆ ท่าน ขอเจริญสุขญาติโยมสาธุชนที่กำลังติดตามรับฟังรายการจากสถานีวิทยุแห่งนี้ทุกๆ ท่าน ขอนำท่านผู้ฟังเข้าสู่รายการคดีโลก คดีธรรม พบกันวันนี้ วันแรม 7 ค่ำ เดือนยี่ วันนี้ตรงกับวันจันทร์ที่ 20 มกราคม พระพุทธศักราช 2568 รายการคดีโลกคดีธรรม มีให้ท่านผู้ฟังติดตามรับฟังเป็นประจำทุกวัน ทางสถานีวิทยุพระพุทธศาสนาแห่งชาติคลื่นต่างๆ ท่านสามารถใช้โทรศัพท์มือถือระบบแอนดรอยด์ ดาวน์โหลดแอปพลิเคชันที่ชื่อว่า วิทยุพุทธศาสนาทั่วไทย เพื่อติดตามรับฟังรายการคดีโลกคดีธรรมรายการนี้ได้ทุกวัน และในวันหนึ่งๆ สามารถรับฟังรายการคดีโลกคดีธรรมผ่านแอปพลิเคชันนี้ได้ห้าเวลา เวลา 9 นาฬิกา รับฟังได้ทางสถานีวิทยุวัดหนองก๋าย วัดอารามมงคล เวลา 10 นาฬิกา รับฟังได้ทางสถานีวิทยุวัดป่าจริยธรรม วัดศรีอุดมวงศ์ วัดสามชุก เวลา 11 นาฬิกา รับฟังได้ทางสถานีวิทยุวัดฝายหิน เวลา 13 นาฬิกา รับฟังได้ทางสถานีวิทยุวัดบ้านปลาคูณ และเวลา 1 นาฬิกา รับฟังได้ทางสถานีวิทยุวัดฝายหิน นี่คือช่องทางติดตามรับฟังรายการคดีโลกคดีธรรม ผ่านทางสถานีวิทยุต่างๆ และแอปพลิเคชันวิทยุพุทธศาสนาทั่วไทย นอกจากนี้แล้ว ท่านผู้ฟังยังสามารถรับฟังได้ทางยูทูบ ถ้าต้องการฟังสดๆ ให้ฟังในช่วงเวลา 11 นาฬิกา ทางช่องยูทูบวัดฝายหิน และสามารถรับฟังย้อนหลังได้ทางช่องยูทูบธรรมะภาคเหนือ และวัดฝายหิน สาธุชนผู้ฟังทุกท่าน เข้าสู่วันที่ 3 ของการจัดงานผูกพัทธสีมาปิดทองฝังลูกนิมิต อุโบสถวัดศรีอุดมวงศ์ ตำบลศรีสงคราม อำเภอวังสะพุง จังหวัดเลย กิจกรรม 5 วันแรก จะเป็นกิจกรรมบูรณาการธรรมะเข้าสู่จิตใจของผู้ที่สนใจใฝ่ธรรม เป็นการบำเพ็ญกองการกุศลโดยแท้ ให้กับงานผูกพัทธสีมาปิดทองฝังลูกนิมิต และเชื่อว่าวัดศรีอุดมวงศ์จัดงานผูกพัทธสีมาปิดทองฝังลูกนิมิต สามารถเป็นต้นแบบให้กับวัดวาอารามต่างๆ ได้ร่วมกันจัด ร่วมกันทำในลักษณะดังกล่าว ให้เกิดเป็นประโยชน์ต่อพระศาสนา ต่อสังคมประเทศชาติบ้านเมืองของเราได้ เป็นการบูรณาการธรรมะ เข้าสู่การจัดกิจกรรมในลักษณะดังกล่าว ซึ่งในอดีตที่ผ่านมานั้น เรามักจะเห็นการจัดงานผูกพัทธสีมาปิดทองฝังลูกนิมิต ติดป้ายประกาศเชิญชวน ด้วยการจัดมหรสพใหญ่โต มีการเล่นร้องรำทำเพลงกันส่วนมาก จะไม่มีป้ายประชาสัมพันธ์ผูกพัทธสีมาปิดทองฝังลูกนิมิต เหมือนอย่างที่วัดศรีอุดมวงศ์วัดนี้ทำ เพราะวัดนี้ทางเจ้าอาวาสย้ำว่า 5 วันแรกจะต้องให้เป็นบุญเป็นกุศลล้วนๆ 5 วันหลังมีบุญกุศลด้วย แล้วก็มีความรื่นเริงบันเทิงมหรสพด้วย คือให้แบ่งเป็นสองส่วน ทางคณะกรรมการของวัดก็ยินดี ก็ถือว่าเป็นกุศลจิต เป็นนิมิตหมายที่ดี สำหรับการจัดงานผูกพัทธสีมาปิดทองฝังลูกนิมิต ในสังคมไทยของเรา ว่าต่อไปถ้าทำกันในรูปแบบดังกล่าวนี้เนี่ย ก็จะก่อให้เกิดเป็นประโยชน์มากกว่าโทษ จึงขอฝากวัดวาอารามต่างๆ ที่จะทำกิจกรรมฉลองโบสถ์ มีงานผูกพัทธสีมาปิดทองฝังลูกนิมิตเนี่ย ควรจะจัด ควรจะทำในลักษณะที่วัดศรีอุดมวงศ์นี้จัดบ้าง ถึงแม้ว่าจะไม่ถึง 5 วัน แต่อย่างน้อยก็ให้ขอมีสักวันหนึ่งก็ยังดีนะครับ ครูบาอาจารย์ที่เคารพ ขอวันเดียวก็ยังดีครับ อย่างน้อยก็วันแรกของงาน คือวันแรกของงานเนี่ยให้ตั้งเวทีหมอลำ ตั้งเวทีมหรสพให้หมดเลย แต่ยังไม่เล่น ให้ทุกคนเนี่ยบำเพ็ญกองการกุศลก่อน 1 วัน เป็นการ เขาเรียกว่า สร้างมหากุศลให้เกิดกับสถานที่จัดงานเสียก่อน ทำพิธีบวงสรวงบอกกล่าว ทำอะไรต่ออะไรเนี่ย บำเพ็ญกองการกุศลให้เยอะเลย เพื่อให้องค์เทพเทวาทั้งหลายเนี่ย ท่านได้เกิดความยินดี ปรีดา จะได้ลงมาปกปักรักษา คุ้มครองนะ ผู้ที่จัดงานและผู้ที่มาร่วมงานเนี่ย ให้มีความปลอดภัย มีความชื่นมื่นในบุญในกุศล จะได้มาทำตนให้เป็นประโยชน์ต่อพระพุทธศาสนาอย่างมุ่งมั่น อันนี้น่าจะเป็นสิ่งที่ดีและมีประโยชน์ จึงขอฝากวัดวาอารามต่างๆ นะครับ ที่ท่านกำลังจะจัดจะทำกิจกรรมดังกล่าวเนี่ย ให้นำแบบอย่างที่วัดศรีอุดมวงศ์แห่งนี้ได้จัดได้ทำ คือมีการบูรณาการธรรมะเข้ามาสู่กิจกรรม 5 วันแรก และ 5 วันหลังเนี่ย ก็จะมีมหรสพรื่นเริง ให้กับญาติโยมพี่น้องชาวบ้านโดยทั่วๆ ไป ได้เข้ามาใช้บริการ แล้วก็ถือโอกาสนั้นก็มาทำบุญไปด้วย อย่างนี้น่าจะเกิดประโยชน์ทั้งสองฝ่าย เรียกว่า โลกไม่ให้ช้ำ ธรรมไม่ให้เสีย น่าจะเป็นประโยชน์ร่วมกันนะ จึงขอฝากให้เราท่านทั้งหลายได้พิจารณาแล้วนำไปดำเนินการในทางที่เหมาะสมถูกต้องกันต่อไป วัดศรีอุดมวงศ์นั้นยังจัดงานปิดทองฝังลูกนิมิตไปอีก จนถึงวันที่ 28 มกราคม รวม 10 วัน 10 คืน ญาติโยมนะฮะ ตั้งแต่วันที่ 18 เป็นต้นมา ไปจนถึงวันที่ 22 มกราคมนี้ จะเป็นงานในส่วนของการบูรณาการธรรมะนะ เข้ามาสู่กิจกรรม 5 วัน พอหลังจาก 5 วันนี้เสร็จแล้ว เวทีการแสดง เวทีการแสดงมหรสพต่างๆ ก็จะเข้ามาในพื้นที่ตั้งแต่วันที่ 23 มกราคมเป็นต้นไป จนถึงวันที่ 28 มกราคม แต่ในระหว่างวันที่ 23 ถึง 28 มกราคมนั้น มีกิจกรรมพิเศษอยู่วันหนึ่ง นั่นก็คือ งานพิธีเททองหล่อพระบางทรายขาว พระบางทรายขาวเป็นพระพุทธรูปโบราณ มีอายุมากกว่า 400 ปีมาแล้วญาติโยม ที่วัดศรีอุดมวงศ์ได้เก็บรักษาไว้ และเป็นพระพุทธรูปประจำท้องถิ่นนี้มาช้านานมาก มีความศักดิ์สิทธิ์อยู่ในองค์ท่าน มีเทพพยดาคุ้มครองรักษาอยู่ ทางวัดศรีอุดมวงศ์เห็นว่า ถ้าจะให้ญาติโยมมาปิดทอง มาอะไรต่างๆ ในองค์จริงเนี่ย จะทำให้เกิดเป็นความไม่สวยงามต่อองค์ท่าน ก็เลยอยากจะรักษาองค์ท่านไว้ จึงได้ทำพิธีเททองหล่อองค์จำลองขึ้นมา ในรูปแบบเดียวกันเลย เพราะฉะนั้นถ้าใครจะรับร่วมบุญเป็นเจ้าภาพหล่อพระบางทรายขาวดังกล่าว ก็สามารถติดต่อสอบถามรายละเอียดเข้ามาที่อาจารย์พระครูอุดมวรานุวัฒน์ได้โดยตรงนะโยม โทรมาที่ 089 840 4968 089 840 4968 และใครที่จะจองเป็นเจ้าภาพลูกนิมิตจำลอง ที่วัดศรีอุดมวงศ์ได้จัดทำเตรียมเอาไว้ให้ท่านเจ้าภาพ ได้มีโอกาสทำบุญตัดหวายลูกนิมิตจำลอง พร้อมๆ กันกับเจ้าภาพใหญ่ ก็สามารถโทรศัพท์เข้ามาร่วมจับจองเป็นเจ้าภาพกันได้โยม นะ ติดต่อมาตามหมายเลขโทรศัพท์ที่กล่าวมาแล้วนั้น สำหรับกิจกรรมในเดือนกุมภาพันธ์ กิจกรรมในเดือนกุมภาพันธ์ ที่จะขอแจ้งข่าวงานบุญกุศล ให้พวกเราได้มีส่วนร่วม ถ้าเดินทางไปก็จะเป็นประโยชน์มาก แต่ถ้าไปไม่ได้ เราก็สามารถสนับสนุนเสบียงให้กับการจัดงานได้ งานแรกในเดือนกุมภาพันธ์ก็คือ งานวันนัดพบผู้ใฝ่ธรรม งานวันนัดพบผู้ใฝ่ธรรม เป็นงานที่ท่านพระอาจารย์สมภพ โชติปัญโญ เป็นผู้กำหนดให้มีขึ้น มาตั้งแต่ประมาณปีพระพุทธศักราช 2534 โดยประมาณ เริ่มต้นมาตั้งแต่บัดนั้น โดยกำหนดวันจัดงานจะอยู่ในระหว่างวันที่ 1 ถึงวันที่ 7 กรก กุมภาพันธ์ พระพุทธศักราช 2568 ในปีนี้ ได้กำหนดวันที่ 1 ถึง 7 กุมภาพันธ์นะโยมนะ และในระหว่างดังกล่าวก็จะมีกิจกรรมพิเศษเหมือนกัน นั่นก็คือวันที่ 6 กุมภาพันธ์ จะมีพิธีเททองหล่อพระพุทธรูปเหมือนกันนะ ใครที่ต้องการจะไปถือศีลแปด บวชเนกขัมมะ นุ่งขาวห่มขาว ตลอดทั้ง 7 วันโยม โอกาสมาถึงแล้ว ที่วัดไตรสิกขาทลามลตาราม บ้านฝาง ตำบลแพทย์ อำเภอคำตากล้า จังหวัดสกลนคร เปิดโอกาสให้สาธุชนผู้สนใจ จะเข้าร่วมบวชเนกขัมมะ ก็สามารถเดินทางไปแต่เนิ่นๆ ได้ งานจะจัดเริ่มต้นวันที่ 1 กุมภาพันธ์นะโยมนะ แล้วก็ไปสิ้นสุดลงในวันที่ 7 กุมภาพันธ์ รวม 7 วัน 7 คืนนะ ใครมีโอกาสก็ขอเชิญได้ งานนี้ไม่ควรพลาด เพราะท่านจะได้เข้าไปกราบสักการะบูชาพระพุทธรูปหินหยกองค์ใหญ่ที่สุดในอำเภอคำตากล้า ภายในศาลาเชียงทอง ที่เพิ่งจะสร้างแล้วเสร็จ แต่ยังไม่สมบูรณ์ กำลังอยู่ในช่วงของการตกแต่งภายในกันอยู่ ถ้าหากสาธุชนท่านใดจะร่วมเป็นส่วนหนึ่งของการจัดสร้างศาลาเชียงทองก็ดี พิพิธภัณฑ์โชติปัญโญ ที่จะเก็บผลงานอันยอดเยี่ยมของพระอาจารย์สมภพโชติปัญโญ ก็สามารถมีส่วนร่วมได้กับวัดไตรสิกขาทรามลตารามนะโยมนะ ให้สาธุชนเข้าไปดูในเพจของตุงควารีศรีวนาลัย ตุงควารีศรีวนาลัย วัดไตรสิกขา ให้เข้าไปดูรายละเอียดในเพจดังกล่าวนะโยมนะ แล้วก็ลองโทรศัพท์เข้าไปสอบถามเพิ่มเติมดูได้ ว่าจะร่วมบุญเป็นส่วนหนึ่งของการหล่อพระพุทธรูปก็ดี เป็นส่วนหนึ่งของการสร้างศาลาเชียงทองก็ดี จะต้องทำอย่างไรแบบไหน ทางเจ้าหน้าที่ก็จะได้บอกได้แจ้งให้ทราบนะโยมนะ นี่เป็นงานหนึ่งนะ ในเดือนกุมภาพันธ์ งานที่สอง ท่านสาธุชน ต่อเนื่องกันเลย งานที่สองนี้เป็นงานบุญประเพณีอีกประการหนึ่ง ที่เน้นการอนุรักษ์วัฒนธรรมประเพณีของชนเผ่า ชนเผ่านี้เป็นชนเผ่าพิเศษ ที่ปัจจุบันนั้นหายากมาก เป็นชนเผ่าที่เกี่ยวข้องกับชีวิตของโขลงช้างในป่า สาธุชนลองนึกดู ลองคิดดูทีว่า การที่มนุษย์เราตัวเล็กๆ สามารถที่จะจับช้างในป่ามาใช้งานได้เนี่ย ไม่ใช่เรื่องธรรมดา คนธรรมดาอย่างพวกเราท่านทั้งหลายโดยทั่วไปเนี่ย ขอบอกได้เลยว่าแค่คิด มันก็คิดกันไม่ออกแล้วล่ะว่า จะทำยังไงถึงจะเอาช้างในป่าที่ดุดันเนี่ย มาเป็นเครื่องมือใช้สอย มาอยู่ในคอนโทรลของเราได้เนี่ย แค่คิดเราก็คิดไม่ออกแล้ว แต่มีมนุษย์กลุ่มหนึ่ง นอกจากเขาคิดได้ เข้าใจเป็น แล้วก็ทำได้ด้วยแล้วเนี่ย เขายังสืบสานประเพณีโบร่ำโบราณแบบดั้งเดิม มาสืบมาจนถึงพวกเราในยุคปัจจุบันให้เราได้เห็นได้รู้ได้ดูกันด้วย ซึ่งเขาจะจัดงานกันในวันที่ 8 9 กุมภาพันธ์ ศกนี้แหละ วันที่ 8 9 กุมภาพันธ์นะโยม ที่ไหน ที่วัดป่าอาเจียง วัดป่าอาเจียงตั้งอยู่ที่บ้านหนองบัว ตำบลกระโพ อำเภอท่าตูม จังหวัดสุรินทร์ วัดป่าอาเจียงกับสวนป่าสามัคคีธรรมของอาตมาภาพเนี่ย ถ้าจะบอกว่าเป็นสายสัมพันธ์ที่แนบแน่นล่าสุด ก็ไม่น่าจะผิดนะโยมนะ เพราะว่าท่านเจ้าอาวาสวัดป่าอาเจียงเนี่ย เป็นแฟนรายการตระเวนคนตระเวนธรรมที่อาตมาภาพเป็นพิธีกรมาอยู่ 10 กว่าปี แล้วท่านก็ติดตามรับชมมาโดยตลอด รู้จักกับกระผมและอาตมาภาพเนี่ย ผ่านรายการตระเวนคนตระเวนธรรมทางสถานีโทรทัศน์ธรรมาธิปไตย ดีดีทีวี พอรู้ว่าผมไปปลูกป่าไว้ที่อำเภอจอมพระจังหวัดสุรินทร์ ท่านเดินทางมาเยี่ยมฮะ มาเยี่ยมชม มาเองเลย มากับลูกศิษย์ที่เป็นผู้ใหญ่บ้าน คนปัจจุบันนี้แหละ แล้วก็เป็นควาญช้างด้วยนะฮะ ในวันงานวันที่ 8 ที่ 9 เนี่ย ใครที่ไปร่วมงานที่วัดป่าอาเจียงนะฮะ ท่านจะเห็นประเพณีการแต่งกาย ของควาญช้าง ที่แต่งกายเข้าสู่การประกอบพิธีไหว้หมอครูประกำช้าง แบบดั้งเดิม แบบโบร่ำโบราณ ท่านจะเห็นด้วยตาของท่านเอง เขาจะอนุรักษ์การแต่งกายในวันประกอบพิธีให้เราได้เห็นได้ดูกันด้วย และอาตมาภาพเองเนี่ย ได้รับสิทธิพิเศษจากเจ้าอาวาสวัดป่าอาเจียง ให้เข้าร่วมพิธีนี้ได้แบบฟรีสไตล์ด้วย หมายความว่าจะเข้ายังไงก็ได้ จะอยู่ยังไง จะทำอะไร ถ่ายทอดบันทึกเทป มุมไหนอย่างไรนี่ อาตมาเดินได้ทั่วงานหมด ตามความเหมาะสมนะฮะ ตามความเหมาะสม ไม่ใช่เดินมั่วนะโยม คือมุมไหนเหมาะสม มุมไหนที่สามารถอยู่ได้ มุมไหนที่สามารถถ่ายทอดบันทึกเหตุการณ์ได้ อาตมาภาพสามารถทำได้เลย โดยทางเจ้าอาวาสวัดป่าอาเจียงเนี่ย ท่านปวารณาไว้แล้ว แล้วก็นิมนต์ทุกปีด้วย ทำไมจึงนิมนต์และปวารณาอาตมาอย่างนั้น เพราะอาตมาภาพมีเชื้อสายเดียวกันกับเชื้อสายของกลุ่มสายชาติพันธุ์ของท่าน คือเป็นกลุ่มคนที่มีเชื้อสายเลี้ยงช้าง คล้องช้างเหมือนกันโยม ของทางบ้านกระโพ บ้านหนองบัว ที่อำเภอท่าตูมของท่านเนี่ย ท่านใช้ชื่อกลุ่มคนของท่านว่า ชนชาวกุย หรือกวย แต่กลุ่มชนทางฝ่ายบิดาของกระผมและอาตมาภาพเนี่ย เขาใช้ว่าชุมชนชาวส่วย แต่มีฝีมือในการเลี้ยงช้าง คล้องช้าง นำช้างมาใช้งานได้ดีไม่แพ้กันนะ เหมือนกันเลย แต่ที่ชนชาวส่วยนะ ลดจำนวนการเลี้ยงช้างลงเนี่ย ก็เนื่องด้วยจากเหตุผลประการเดียวก็คือ พื้นที่สภาพแวดล้อมที่เป็นป่าไม้ในแถบของชุมชนชาวส่วยเนี่ย มันลดน้อยถอยลงจนกระทั่งไม่มีเหลือฮะ เมื่อไม่มีพื้นที่ป่าเหลือ การเลี้ยงช้างของชาวบ้าน ชนชาวส่วยก็หมดไปโดยปริยาย เพราะช้างไม่มีแหล่งหากินอาหารโยม อันนี้ท่านอาจารย์พระครูสมุหาร ปัญญาธโร ด็อกเตอร์ เจ้าอาวาสวัดป่าอาเจียงเนี่ย ท่านพูดให้ฟัง ท่านบอกว่าที่ชุมชนของท่านอาจารย์พระครูก็คืออาตมาภาพเนี่ยนะฮะ ที่อาชีพการเลี้ยงช้างหมดไปก็เพราะว่าพื้นที่ป่ามันหมด มันถูกทำลายหมด เมื่อถูกทำลายหมด วัฒนธรรมประเพณีวิถีชีวิตแบบโบร่ำโบราณดั้งเดิมของชนเผ่าของอาตมาภาพ มันก็หมดไปกับการถูกทำลายป่าไปด้วยโยม นะ ชาวบ้านก็ไม่สามารถจะดูแลเลี้ยงช้างได้ไหว เพราะไม่มีอาหารให้กิน หาอาหารให้กินไม่ได้ ไม่พอโยม ก็เลยยกเลิกไปโดยปริยาย ก็จำหน่ายช้างเนี่ยออกไปให้กับกลุ่มอื่นๆ ได้ไปเลี้ยงดู ได้ไปดูแลแทน ก็น่าจะตกไปเป็นสมบัติของพี่น้องชาวกุย ที่อยู่ในแถบของบ้านหนองบัว บ้านกระโพ อำเภอท่าตูมสุรินทร์นี่แหละ ก็ถูกจำหน่ายถ่ายโอนไป ชนชาวกุยก็เลยรับผิดชอบดูแลช้างตั้งแต่บัดนั้นเป็นต้นมาจนถึงทุกวันนี้ และพระอาจารย์พระครูสมุหาร ปัญญาธโรรูปนี้เนี่ย ท่านเป็นผู้นำของชาวบ้านที่เลี้ยงช้าง อยู่ที่บ้านกระโพ บ้านหนองบัวเนี่ย ในการรักษาบุญประเพณี หรือวัฒนธรรมประเพณีดั้งเดิมแบบชาวกุยเอาไว้ โดยใช้พื้นที่ของวัดป่าอาเจียงนั่นแหละ เป็นสถานที่ตั้งศาสนสถานสำคัญของชนเผ่า นั่นก็คือศาลปู่ประกำช้าง ที่ใหญ่ที่สุดแห่งหนึ่งของประเทศไทยญาติโยม เพราะฉะนั้นในวันที่ 8 9 กุมภาพันธ์ ตรงกับวันเสาร์วันอาทิตย์นี้นะโยม เดือนกุมภานะ กุมภาพันธ์ ถ้าใครสนใจ อยากจะสัมผัสกลิ่นอายของวัฒนธรรมประเพณีแบบดั้งเดิมโบร่ำโบราณแท้ๆ นะ ในการไหว้หมอครูประกำช้าง โดยควาญช้างทั้งรุ่นเก่าและก็รุ่นใหม่ ที่จะได้มาร่วมกันประกอบพิธีดังกล่าวเนี่ย ไปดูกันได้ ไปร่วมสัมผัสของจริงของแท้กันได้ ที่วัดป่าอาเจียง บ้านหนองบัว ตำบลกระโพ อำเภอท่าตูม จังหวัดสุรินทร์ พี่น้องชาวไทยหลายๆ ท่านคงรู้จักสถานที่นี้ดีว่า หมู่บ้านช้าง จังหวัดสุรินทร์ ให้พิมพ์ชื่อนี้เลยโยม หมู่บ้านช้าง จังหวัดสุรินทร์ หรือจะลงที่ชื่อตรงๆ ก็ได้ว่า วัดป่าอาเจียง บ้านหนองบัว ตำบลกระโพ อำเภอท่าตูม จังหวัดสุรินทร์ ถ้าหากไปจากกรุงเทพมหานครเนี่ย วิ่งมาตามถนนหมายเลข 24 คือถนนโชคชัยอุบลราชธานีอะนะฮะ มาถึงอำเภอนางรอง ก็เลี้ยวซ้าย ไปทางอำเภอท่าตูมได้เลยนะฮะ เลี้ยวซ้าย แล้วก็ปักหมุดวัดป่าอาเจียง อำเภอท่าตูม จังหวัดสุรินทร์ได้เลย แล้วก็ให้ Google Map แผนที่อิเล็กทรอนิกส์เนี่ย นำพาเส้นทางให้มาสู่วัดป่าอาเจียงได้เลยนะฮะ แต่ถ้ามาทางเหนือ เช่น อีสานเหนือ ภาคเหนือต่างๆ เนี่ย ก็วิ่งมาตามถนนปัทมานนท์ แล้วก็เข้าสู่นะ อำเภอพยัคฆภูมิพิสัย หรืออะไรก็แล้วแต่เถอะที่มาทางนั้นน่ะโยม กดชื่อวัดป่าอาเจียง แผนที่ก็จะนำทางมา ก็ได้เช่นเดียวกันนะ นี่ก็เป็นเส้นทางคร่าวๆ นะ คร่าวๆ ที่แจ้งบอกกับญาติโยมให้ทราบถึงการเดินทางไปวัดป่าอาเจียง เพื่อร่วมงานไหว้หมอครูประกำช้าง ประเพณีแบบโบร่ำโบราณดั้งเดิมแท้ๆ ยังเหลืออยู่ที่บ้านหนองบัว ตำบลกระโพ อำเภอท่าตูม จังหวัดสุรินทร์ ภายในวัดป่าอาเจียงแห่งนี้นะ ทางเจ้าอาวาสพระครูสมุหานปัญญาธโร ด็อกเตอร์ ท่านอนุรักษ์วัฒนธรรมประเพณีแบบดั้งเดิมเอาไว้ โดยให้ลูกศิษย์ลูกหาที่เป็นควาญช้างเก่าๆ และก็ควาญช้างดั้งเดิม ที่อยู่ในรุ่นต่อๆ มาเนี่ย อนุรักษ์ประเพณีนี้เอาไว้ เรามีโอกาสได้เห็นได้สัมผัสอย่างใกล้ชิด ก็เชิญเถอะนะโยมนะ เพราะชีวิตเรานั้นที่จะได้รู้ได้เห็นสิ่งที่บรรพบุรุษไทยของเราในอดีต เมื่อหลายพันปี เขาได้สืบสานรักษาต่อยอดบุญประเพณีเหล่านี้มาไว้ให้แก่พวกเราได้เนี่ย มันไม่ใช่เรื่องง่ายๆ นะ อาตมาว่ามันไม่ใช่เรื่องง่าย และเมื่อเขารักษาสืบสานต่อยอดกันไว้ได้แล้วเนี่ย เราก็ควรจะสนับสนุนส่งเสริมชนเผ่ากลุ่มนี้ เพื่อให้อนุรักษ์สิ่งดีๆ เหล่านี้เอาไว้กันต่อ ดีไหมโยม ดีกว่าปล่อยทิ้งไปให้หายสาบสูญไปจนหมดสิ้น แล้วก็ไม่มีหาร่องรอยอะไรๆ ไม่เจอเลย ใช่ไหมฮะ บ้านเมืองประเทศชาติไหนก็ตาม ที่ละทิ้งรากเหง้าของตนเอง ซึ่งเป็นวัฒนธรรมประเพณีที่บ่งบอกถึงที่มาที่ไปรากเหง้าของตนเองเนี่ย นะ คนไหนที่ละทิ้งสิ่งเหล่านี้นะ อาตมาภาพคิดว่าคนเหล่านั้นเนี่ย ไม่รักประเทศชาติบ้านเมืองตัวเอง ท่านผู้ฟังคิดว่าน่าจะเป็นเช่นนั้นไหม นะ ลองช่วยกันคิดดูนะ แต่สำหรับอาตมาภาพนะ คิดได้ตั้งนานแล้ว คนที่มีพฤติกรรมในลักษณะดังกล่าวเนี่ย เจอบ่อย เจอจนกระทั่งรู้ว่าคนเหล่านี้มีเจตนายังไง มันรู้ขนาดนั้นเลยนะท่าน เพราะฉะนั้นถ้าหากว่าใครก็ตามที่มองเห็นว่า ประเพณีวัฒนธรรมแบบดั้งเดิม ที่ทางวัดป่าอาเจียง ได้ร่วมกับชาวบ้าน บ้านกระโพ บ้านหนองบัว นะฮะ ตำบลกระโพ อำเภอท่าตูม สุรินทร์ ได้ทำการอนุรักษ์และรักษาเอาไว้อย่างสมบูรณ์เนี่ย